އައްސަލާމު ޢަލައިކުމް. ކުޅިވަރު ފައިލް ޕްރޮގްރާމް ބަލަން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ ކުޅިވަރުގެ މައުލޫމާތުތައް ބެލުންތެރިންނާ ހިއްސާކުރުމަށްޓަކާ ކޮންމެ ހަފްތާއަކުވެސް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ހަފްތާގަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ބަލާލާނީ ބާސްކެޓްބޯޅައިގެ ހަރަކާތްތަކަށް، އެގޮތުން ގައުމީ ޓީމާ ބާސްކެޓްބޯޅައިން ކުރިއަށް ގެންދާ މުހިންމު ބައެއް ވާހަކަތައް ބެލުންތެރިންނާ ހިއްސާކުރުމަށްޓަކާ. އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ބާސްކެޓްބޯޅަ އެސޯސިއޭޝަންގެ ރައީސް އަޙްމަދު އާދަމް އަދި ހަމައެއާއެކީގަ ގައުމީ ޓީމުގެ ކޯޗް އިލްޔާސް އިބްރާހިމް. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. މި ވަރަށް ޒަމާންތަކަށް ފަހު އެންތޯ މި ބައްދަލުވި. ދެން ބާސްކެޓްބޯޅައިގެ ރައީސްކަމަށް އެޑަމް އައިއިރުގަ އަލެއް ނޫން އެންތޯ ބާސްކެޓްބޯޅައިގަ އެސޯސިއޭޝަނުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފަ ރައީސްކަމަށް ވަޑައިގެންނެވި. ފުރަތަމަ މިހާރު ދެން ދުވަސްކޮޅެއް ވެއްޖެ އެހެންތޯ ރައީސްކަމަށް ވަޑައިގެންފަ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މިހާ ހިސާބަށް ކުރަމުންދާ މަސައްކަތެއް؟ ދެން ކޮވިޑުގެ ތެރެއިން ރައީސްކަމަށް މި އެހެން އުނދަގޫ ހާލަތެއްގަ މަގާމާ ހަވާލުވީ ވެސް އެހެން ކިހިނެއްތޯ؟ މި އަޅުގަނޑުމެން އަސްލު މި ކޮވިޑުން އަދި އަރައިގަނެވުނުތާ މާގިނަ ދުވަސްތަކެއް ނުވޭ. ދެން އަޅުގަނޑުމެން ކޮވިޑުގެ ދުވަސްވަރުގަ އަޅުގަނޑުމެން މި ކުޅިވަރު ކުޅޭ ތަންތަން ބަންދު ކުރެވިފަ ހުރުމާއެކު އަޅުގަނޑުމެން ބޮޑަށް ވިސްނީ ދެން މި އަތޮޅު ތެރޭގަ ޑިވެލޮޕްމަންޓް ހަރަކާތްތައް ހިންގުމަށް، އެއަށް ބޭނުންވާ ސްޓްރަކްޗަރ ގާއިމް ކުރުމަށް، އެކަހަލަ ކަންތައް ދެން ޕްލޭނިންގ މަސައްކަތްތަކާ އެއްޗެހި ކުރިއަށް ގެންދިޔަ. ދެން އަޅުގަނޑުމެން މި ކޮވިޑުގެ ފަހުން އަޅުގަނޑުމެން ހުރިހާ ޓީމްތަކާ ބައްދަލުކޮށް އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވި ކުލަބްތަކާ އެއްކޮށް މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެން މި ހަމަ ކުޅިވަރު ކުޅެން ހުއްދަ ލިބުނު ގާތްގަނޑަކަށް އެއްމަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ވީކެންޑް ލީގް ކިޔާ ޓޯނަމަންޓެއް އަޅުގަނޑުމެން ފެށި. ދެން މީގަ މި ކުޅެނީ ހަފްތާ ބަންދުގަ. ދެން ހަމަ ހުރިހާ ކުލަބްތަކެއް ހެން ގާތްގަނޑަކަށް ނުވަ ކުލަބް ވަރަށް ކުޅޭ. ދެން އަޅުގަނޑުމެން އެ އަސްލު އެ ކުޅުމުގެ އެންމެ ބޮޑު މަގްސަދަކީ މި އެހާ ދުވަހު ތިބެފަ އެ ކުޅުންތެރިންނަށް މި ކޮމްޕިޓިޝަނެއް ހޯދަދިނުން. ދެން އެ މަގްސަދުގަ އަޅުގަނޑުމެން ފެށީ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް މިއޮތީ ހަމަ މި ކޮވިޑަށްފަހު ހުޅުވުނު ފަހުން އަޅުގަނޑުމެން ނެޝަނަލް ޓީމް ވެސް ތައްޔާރުވާން ޖެހިފަ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ޖޫނިއަރ ނެޝަނަލް ޓީމްތައް ތައްޔާރު ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ކޯޗުން ނެގުމާ، ކުޅުންތެރިން ރެޖިސްޓަރ ކުރުމާ މި ކަންތައްތައް ހަމަ ބަރާބަރަށް ކުރިއަށް އެބަދޭ. ދެން އަޅުގަނޑުމެން މިހާރު މިވަގުތު އެންމެ ބޮޑު ފޯކަސްއެއް މި ދެނީ ނެޝަނަލް ޓީމް އަލުން ބިނާ ކުރުން. އެއީ އަޅުގަނޑުމެން މި ނޮވެމްބަރު މަހު އެބަ ސާބާ ޗެމްޕިއަންޝިޕް. އެހެން އެއަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ފަށަން މި އުޅެނީ. މި އެޑަމް ތި ފާހަގަކުރި ހަމަ ކުޅިވަރު ހަރަކާތް މިހާރު ފެށިއްޖެ، ބާސްކެޓް ކުޅެން ފެށިއްޖެ. އެހެން. މި އިލްޔާ އަޅުމެން ދެން ވަރަށް ގިނަ ބައްދަލުވޭ. އެހެންތޯ؟ އެހެންނަމަވެސް ގައުމީ ޓީމް ކޯޗުކަމާ ހަވާލުވި ފަހުން އަލަށް ގައުމީ ޓީމަށް ހަވާލުވި ދިވެހި ކޯޗުންގެ ތެރެއިން ޒުވާން ކޯޗު ކަންނޭނގެ އިލްޔާއަކީ. ކިހިނެއްބާ ފުރަތަމަވެސް މި މަގާމާ ދޭތެރޭ ކިހާ ބޮޑު ޒިންމާއެއް ކަމަށް އިހުސާސް ކުރެވޭތޯ؟ މި ގައުމީ ޓީމުގެ ހެޑް ކޯޗުގެ މަގާމަކީ އަސްލު ހަގީގަތުގަ ހަމަ ވަރަށް ބޮޑު ފަހުރެއް. ހަމަ އެއާ އެއްކޮށް ހަމަ ވަރަށް ބޮޑު ޒިންމާއެއް ވެސް މެ. އެހެންމަ އަނެއް ދެން ގައުމީ ޓީމުގެ ކޯޗިން އަނެއް ޓީމުގެ މަސައްކަތް ކުރުމަކީ އަޅުގަނޑަށް އާ ކަމެއް ނޫން. ދެފަހަރެއްގެ މަތިން ހަމަ ސީނިއާ ގައުމީ ޓީމުގެ މި އެސިސްޓެންޓް ކޯޗެއް ގޮތުގަ އަޅުގަނޑު މަސައްކަތް ކޮށްފަ، ކުޅުންތެރިންނާއެކު މަސައްކަތް ކޮށްފަ ބޭރު ގައުމު ހަމަ މި މުބާރާތްތަކަށް ދަތުރު ކޮށްފަ ހުންނާނެ. އެހެން ނަމަވެސް ހެޑް ކޯޗެއް ގޮތަށް އަލަށް މި ހަވާލު. އެހެން ނަމަވެސް މި ދެންނެވިހެން މި ޓީމާ އެއްކޮށް އުޅުމުގެ މި އެކްސްޕީރިއެންސް އެބަހުރި. އެހެންނަމަވެސް މި ހެޑް ކޯޗެއް ގޮތަށް އޭނަ ޒިންމާޔާ އޭގެ އެހެނިހެން ކަންތައްތައް އެއީ ތަފާތު ކަމެއް. އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ބޮޑަށް މިކަމާގެން މި އުޅެން ބޭނުންވެފަ ހުރި ވަގުތެއްގަ މިކަހަލަ އަނެއް ފުރުސަތެއް މި ލިބުނީ. އިރާދަކުރެއްވިޔާ މީގަ ހަމަ އަޅުގަނޑުގެ އެންމެ މަތީ، އަޅުގަނޑަށް ދެވޭ އެންމެ މަތީ ހަމަ ހަޤީޤީ ޕްރަޔޮރިޓީ މި ދީގެން މިކަމަށް އިރާދަކުރެއްވިޔާ މަސައްކަތް ކުރާނަން. ދެން އިލްޔާއަކީ މި ބާސްކެޓުގަ ހަމަ އެންމެ ތުއްތު އިރުން ފެށިގެން މިހާ ހިސާބަށް އައި ކުޅުންތެރިއެއް މިހާރު ކޯޗެއް ގޮތުގަ މިހާރު މަސައްކަތް ކުރަނީ. ދެން އަދިވެސް ގައުމީ ޓީމުގަ އިލްޔާއެކު ކުޅުނު މީހުން އެބަ އުޅޭ ކަންނޭނގެ. އެހެންމަ ކިހިނެއްތޯ؟ އުނދަގޫތޯ؟ ފަސޭހަތޯ؟ ކިހިނެއްތޯ؟ މި ކުރިން ފާހަގަކުރެއްވި އެސިސްޓެންޓް ކޯޗެއްގަ ހުންނައިރާ، ހެޑް ކޯޗެއްގަ ހުންނައިރާ ވަރަށް ބޮޑު ޒިންމާ ތަފާތުވާނެ. އެހެންތޯ؟ މި ވިސްނަންޖެހޭ ގޮތްވެސް ތަފާތުވާނެ. އެހެންމަ ކިހިނެއްތޯ ގަބޫލުކުރަނީ؟ ދެން ތިދެންނެވި އަޅުގަނޑު ހަމަ މިސާލަކަށް މި އަނެއް ގައުމީ ޓީމުގަ މި ހަމަ ގައުމީ ޓީމުވެސް އަޅުގަނޑު ހަމަ ސްކޫލްގަ އުޅެނިކޮށް ހަމަ ފުރަތަމަ ގައުމީ ޓީމަށް އަރައިފި. ހަމަ އެއާއެކު އެ ހިސާބުން ފެށިގެން ގައުމީ ޓީމަށް ކުޅެމުން އައިސް ގާތްގަނޑަކަށް 16 ވަރަކަށް އަހަރު، 16 ޕްލަސް އިޔާސް ވަންދެން ހަމަ ގައުމީ ޓީމަށް ކުޅެފަ ކެޕްޓަންކަން ކޮށްފަ ހުއްޓާލި. ހުއްޓާލުމަށްފަހު ހަމަ އަޅުގަނޑު އަނެއް އެއް އަހަރުގެ ބްރޭކަށްފަހު ހަމަ ގައުމީ ޓީމު ކޯޗުކަމަށް ހަވާލުވެ، އެސިސްޓެންޓް ކޯޗުކަމަށް ހަވާލުވި. ދެން އޭރުއްސުރެން ހަމަ ތިދެންނެވި އަޅުގަނޑާ އެއްކޮށް އުޅެފަ، ކުޅެފަ ހުރި ކުޅުންތެރިން އެބައުޅޭ، އަދިވެސް އެބައުޅޭ. އެހެންމަ އެކުދިންނާ އެއްކޮށް އެ ޑީލް ކުރުމަކީ ކޯޗެއްގެ ގޮތުން އަޅުގަނޑަކަށް އެއްވެސް އިރެއްގަ އުނދަގޫ ކަމެއް ނޫން. ދެން ހަމައެކަނި ހެޑް ކޯޗަކަށް ވީމަ ތިދަންނަވާހެން އަޅުގަނޑުގެ ޕްލޭނިން ތަފާތުވާނެ. އެހެންނަމަވެސް އެ ކުޅުންތެރިންނާ ޑީލް ކުރުމަށް މިހާރު އަނެއް ގާއިމް ކުރެވިފައި ރަނގަޅު ރިލޭޝަންޝިޕް އަޅުގަނޑުގެ އިންނާނެ އަދިވެސް އެ ކުޅުންތެރިންނާ އެއްކޮށް. ހަމަ މިހާރު އަރަމުން އަންނަ ކުޅުންތެރިން ވެސް ވާހަކައަކީ އެ އިންނަ ރިލޭޝަންޝިޕެއް ކޯޗާ ކުޅުންތެރިޔާ އޮންނަ ރިލޭޝަންޝިޕް ބިލްޑް ކުރުން ހަމަ މީގަ އިންނާނެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް ހަމަ ވަރަށް ކަމްފަޓަބަލް ހުރިހާ ކުޅުންތެރިންނާ ވެސް އެ ވާހަކަ ދައްކާ އެގޮތަށް ހަމަ ވާހަކަ ކުޅުންތެރިންނާ ވަރަށް ގާތްކޮށް އުޅެން. އެހެންމަ އެކަން ހަމަ އެއްވެސް ކަހަލަ އުނދަގޫކަމެއް އަޅުގަނޑަކަށް ދިމާލެއް ނުވޭ. އިރާދަކުރެއްވިއްޔާ ފަސޭހަތަކެއް އަޅުގަނޑު ގަބޫލުކުރަނީ ވާނެ. އެޑަމް، މި ބާސްކެޓަކީ ދެން ރާއްޖޭ ކުޅޭ ހަމަ ތިން ކުޅިވަރު ނަގާފަ އޭގެ ތެރޭގަ ހިމެނޭނެ އެންމެ މަގްބޫލް ކުޅިވަރުތައް ތެރޭ އެންމެ ގިނަ މީހުން ވެސް ކުޅޭ އެއް ކުޅިވަރެއް. ހަމަ ރައީސަކަށް ހުންނައިރުގެ ޒިންމާސް ވަރަށް ބޮޑުވާނެ. ބާސްކެޓަކީ ހަމަ ވަރަށް މަގްބޫލް ކުޅިވަރެއް ވަރަށް ގިނަ ކުދިންގެ މެދުގަ، އަދި ވަރަށް ގިނަ ކުދިން ކުޅެން ބޭނުންވާ ކުޅިވަރެއް. އެހެންވީމަ ކިހިނެއްތޯ އެންމެ ބޮޑު އަމާޒެއްގެ ގޮތުގަ ދެން ކުރިން ފާހަގަކުރި ގައުމީ ޓީމު ކަންތައްތަކެއް މި ވަގުތު، އެހެންނަމަވެސް ޕްލޭންތަކެއް އޮންނާނެ. ކޮބާތޯ މިހާރު އެންމެ ބޮޑު ޓާގެޓަކީ؟ މިވަގުތު އަޅުގަނޑުމެން މިއަހަރުގަ ދެން އެންމެ ބޮޑު އެއްކަމަކަށް ކޮންސެންޓްރޭޓް ކުރަމުން ހަމަ ގެންދާނެ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ޖޫނިއާ ނެޝަނަލް ޓީމްތައް ބިލްޑް ކުރުމާ އަދި ހަމަ އެއާއެކު އަތޮޅު ތެރޭގަ ބާސްކެޓް ކުޅޭ ކުދިންނަށް މި ފުރުސަތު ހޯދަދިނުން. އެ ކޯޗުން ތަމްރީން ކުރުމާ، ރެފްރީން ތަމްރީން ކުރުމާ. ދެން ވަރަށް ގިނަ ކައުންސިލްތަކާ މިހާރު މީޓް ކުރެވިއްޖެ. ދެން މި ބާސްކެޓް ކޯޓުތައް މި ހުންނަނީ ކައުންސިލް ބެލުން ދަށުން. އެ މީޓް ކުރެވޭ ވާހަކަ ދެކެވި ޕްރޮގްރާމްތައް ހިންގާނެ ގޮތާ މިކަންކަން ރޭވިގެން ދޭ. ދެން އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ މި އަޅުގަނޑުމެން މިދިޔަ އަހަރަށް އެންމެ ފަހުން ސައުތް އޭޝިއަން ގޭމްސްއަށް ފަހު ވަރަށް ސީނިއާ ދެ ޕްލޭޔަރުން މިހާރު މި ރިޓަޔަރ ކޮށްފަ. ދެން އެހެން އަޅުގަނޑުމެން އެއީ ހަމަ ގާތްގަނޑަކަށް ބާސްކެޓުގެ 16 ވަރަކަށް އަހަރު ނެޝަނަލް ޓީމަށް ކުޅެފަ، އެއަށްވުރެސް ގިނަ ކަންނޭނގެ ވާނީ. ދެން ވަރަށް ދިގު މުއްދަތަކަށް ކުޅެފަ ތިބި ކުޅުންތެރި. އެކުދިން ރިޓަޔަރ ކުރީމާ އެ ހިސާބުން އެ އަނބުރާ އެ ހަމަ އެވަރުގެ ކުޅުންތެރިން އުފައްދަން ވެސް ޖެހޭ. އެހެން އަޅުގަނޑުމެންގެ އަނެއް ޖޫނިއާ އަންޑަ 23 ނެޝަނަލް ޓީމެއް ތައްޔާރު ކުރުމުގެ މަސައްކަތް ވިސްނުމާއެކު އަޅުގަނޑުމެން މިހާރު ފަށައި ކިހިނެއްތޯ ކުރިއަށް ގެންދާނީ. އަޅުގަނޑުމެން ކުރީގެ ޑިވެލޮޕްމަންޓް ސްކޮޑް އެއަށް ބަދަލުކޮށްފަ ހަމަ އެގޮތަށް ކުރިއަށް ގެންދަން. ދެން އޭރުން އަޅުގަނޑުމެންގެ ނެޝަނަލް ޓީމަށް ފީޑް ކުރާނެ ސްކޮޑެއް އޮންނާނެ. ދެން އެއަށް އޮނިގަނޑެއް ތައްޔާރު ކުރެވިގެން އެކަންކަމުގެ މަސައްކަތް ވެސް މިހާރު ވަރަށް ބޮޑަށް ކުރިއަށް އެބަދޭ. ދެން އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ މި އައިލެންޑް ރަށްރަށުގަ މި ޖައްސާ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެންނަށް އަންނަ އަހަރު ވާއިރު ހަމަ ރަނގަޅަށް ފަށައިގަނެވޭނެ. އިނގޭތޯ؟ ފަށައިގަނެވި ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް މި ބާސްކެޓް ކުޅޭ ކުޑަކުދިންނަށް މި ތަމްރީނު ދެވިގެން އެ ރަނގަޅު ކޮމިއުނިޓީއެއް އުފެދޭނެކަން. ދެން މިހާރު ބައެއް ރަށްރަށުގަ އެބަހުރި މި ރިންގު އަނެއް ކޯޓާ މިތަންތަނުގެ މަސައްކަތް ވެސް ފެށިފަ އެބަހުރި. އެހެންވީމަ އެކަންކަން އެބަދޭ ކުރިއަށް ވަރަށް ރަނގަޅަށް. އިނގޭތޯ؟ އާދެ، މި ގައުމީ ޓީމު ކޯޗުންގެ ވާހަކަ ފާހަގަކޮށްލަން މި ބާސްކެޓަކީ ހަމަ އެންމެ މަތީ ފެންވަރުގެ ކޯޗުން ގައުމީ ޓީމުގެ މަސައްކަތްކޮށްފަ އޮތް ޓީމެއް. އެހެންނަމަވެސް މިހާރު ދިވެހި ކޯޗުންނާ މި ހަވާލުކުރީ. އެހެންތޯ؟ އެހެންވީމަ ކޮން ގޮތަކަށް ވިސްނާފަތޯ މި ކޯޗިން ސްޓާފު މި ބަދަލުވެގެން ދިޔައީ؟ ދެން އިލްޔާސް މިވަގުތު އިނީމައިސް އެކީގަ އިއްލި ގައުމީ ޓީމު ކޯޗަކަށް އައްޔަން ކުރަން މެނޭޖްމަންޓު މި ނިންމީ ކޮން ސަބަބެއް؟ ދެން ހަމަ އެބަ ތިބި އަދިވެސް ކޯޗުން އެހެންތޯ ކިޔަން؟ އަޅުގަނޑުމެން ބޮޑަށް އަސްލު ވިސްނީ މިހާރު އަޅުގަނޑުމެންނާ އެއްކޮށް މަސައްކަތް ކުރެވޭނެ. އިނގޭތޯ؟ ދެން ޕްލަސް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ވިސްނި އެއްކަމަކީ، އިއްލެ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުން ހަމަ އެސިސްޓެންޓް ކޯޗެއްގެ މަގާމަށް ވެސް މަސައްކަތްކޮށްފަ. ދެން އިއްލެއަށް ހަމަ ފުރުސަތެއް ވެސް ލިބެން ޖެހޭ. ދެން އަޅުގަނޑުމެން ހަމަ އިއްލެ ގެނެސް ވާހަކަ ދައްކާލާފަ މި ކުޑަ ޓައިމް ފްރޭމްގަ ޓީމެއް ތައްޔާރު ކުރުމުގެ ކަންތައް ކުރިއަށް ގެންދެވޭނެތޯ، ފުރަތަމަ އިއްލެގެ ކޮބާތޯ އެ ތައްޔާރު ކުރެވިދާނެތޯ އެހާ ކުރު މުއްދަތެއް ވީމަ. ގާތްގަނޑަކަށް 3 މަސް ވީ. އެހެންވީމަ ތައްޔާރު ކުރަން އަޅުގަނޑުމެން ބޭނުންވާ އަޅުގަނޑުމެން ކޮށްދޭނެ ކޮންކަމެއްތޯ. އެހެންވީމަ އެގޮތަށް ބަލާފަ އަޅުގަނޑުމެން އިއްލެ ޗޫސް ކުރީ. ދެން އިއްލެ މިވަގުތު ހުރީ އެއްވެސް ކުލަބަކާ ހަވާލުވެ ނޫން. އެހެންވީމަ ދެން އެގޮތުން ވެސް ތަންކޮޅެއް ފަސޭހަ. ދެން އަޅުގަނޑުމެން އިއްލެއާ އެއްކޮށް ހަމަ ބޭނުންވި ޔަންގު ކޯޗުންތަކެއް ތިބެން މީގަ. ވަރަށް ޔަންގު ކޯޗުންތަކެއް. އެއީ ކޮންމެ ގޮތެއްވިޔަސް ބާސްކެޓުގަ އަޅުގަނޑުމެން ބޭރު މީހުން ލައިގެން ކޮށްފިން ވަރަށް ބޮޑު ތަޖުރިބާއެއް. 2 އަހަރެއް ވަރު ކޮށްފިން. އެހެންވީމަ ދެން އަޅުގަނޑުމެން މިފަހަރު ބޭނުންވީ ހަމަ ދިވެހިން ލައިގެން މި ތަޖުރިބާ ކޮށްލަން. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ޓްރަސްޓް އޮންނަ ޓީމެއް މި ޓީމަކީ. އިނގޭތޯ؟ އެއީ އިލްޔާސް، ދެން މި ފަޒްލީ، ޒިލާ، ދެން ނަސީރު. ދެން އެ ހަތަރު ކުދިން އެއްކޮށް މަސައްކަތްކޮށްގެން އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ބޭރު ކޯޗުންނަށް ނުގެނެވުނު އެއްޗެއް ގެނެވިދާނެހެން އަޅުގަނޑަށް ހަމަ ވަރަށް އުއްމީދު ކުރެވޭ. ދެން އެހެންވެގެން އަޅުގަނޑު އަސްލު މި ޓީމް ޗޫސް ކުރީ ވެސް. ދެން ޒިލާއަށް ބަލާފަ ޒިލާއަކީ، ޒިލާޔާ ފަޒްލީއާ ދިމާ ނުވާނެ އިއްލެއާ. މި ތިން މީހުންނަށް ދިމާ ނުވާނެ ކަމެއް ދިމާވެފައެއް ނޯންނާނެ ބާސްކެޓަށް. އިނގޭތޯ؟ ރަނގަޅު ވާހަކައެއް. ރާއްޖޭން ބޭރުގެ ތަޖުރިބާއަށް ބަލާފިއްޔާ ދެން ހަމަ ވަރަށް މުއްސަނދިވާނެ އެގޮތުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހީވަނީ، އަޅުގަނޑަށް ދެން ބޮޑަށް ހަމަ ލަފާ އަނެކެތި ކުރެވޭ ގޮތުގަ ހުރިހާ ކޯޗުން ވެސް މިސްޓޭކް ހެދޭނެ ދެއްތޯ؟ އެކަމަކު މިކުދިން ކުޅުންއިރު މިކުދިންނަށް އިނގޭނެތާ އެ ހެދިފަ ހުރި މިސްޓޭކްތަކާ އެއްޗެއް. އޭގެން ހަމަ ވަރަށް ރަނގަޅު އެއްޗެއް ނިކުންނާނެ ކަމަށް އަޅުގަނޑުމެން ނިޔަތުކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އޭތި މިކުދިންނާ ހަވާލުކުރީ ހަމަ އެ ޓްރަސްޓް އޮވެގެން. ދެން އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް އުއްމީދީ ޓީމެއް އަޅުގަނޑަށް. އިނގޭތޯ؟ ދެން މި ޓްރައިއައުޓް ކުރިއަށް ގެންދިޔައިރު އަޅުގަނޑު ބަލާލިން ދެން ހަމަ ވަރަށް ޔަންގް ކުދިން އުޅޭ. އާ ކުދިން ވެސް އުޅޭ. އަޅުގަނޑު ވަރަށް ބޮޑު އިތުބާރާއެކު މި ކުދިންނާ މި އަނެއް ހަވާލުކޮށް މިއޮތީ ދެން. ހިތްހަމަޖެހޭ މިހާތަނަށް މި ގާތްގަނޑަކަށް 2-3 ވީކްސް މިހާރު މަސައްކަތް ކުރެވިއްޖެ ދެން. ވަރަށް ރަނގަޅު، ހިތްހަމަޖެހޭ. ދެން މި ގައުމީ ޓީމަށް ފުރަތަމަ އޮތީ ސާބާ އެހެންތޯ؟ ބަނގްލަދޭޝްގަ މި އޮތީ. މި ބާސްކެޓަކީ ދެން ހަމަ ކާމިޔާބީތަކަށް ވަރަށް ބޮޑަށް ބޭނުންވެފަ އޮތް ކުޅިވަރެއް އެހެންތޯ؟ މި ކުޅިވަރަށް މި ކުދިން ވައްދަން ވެސް، ޝައުގުވެރިކަން އުފައްދަން ވެސް ބޮޑު ކާމިޔާބީ އެބަ ބޭނުންވޭ ބާސްކެޓުގަ އެހެންތޯ؟ އެހެންވީމަ ޓާގެޓަކީ ކޮބައިތޯ މި ކޯޗިންނަށް؟ އަޅުގަނޑުމެން މިހާ ބާސްކެޓުގެ ފިރިހެން ޓީމު މިހާ ދަށަށް ވެއްޓިފަ. ވަރަށް ދަށަށް ވެއްޓިފަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 18 މެޗު ކުޅެފިން އެއް އަހަރެއް ތެރޭގަ ކުޅުންއިރު އެހާ ރަނގަޅު ވިންނެއް ނުލިބޭ. ވަރަށް ކައިރިކޮށްފަ ހަމަ ކޮންމެ ފަހަރުވެސް ދަނީ ދެން. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ބޭނުންވަނީ ހަމަ އަޅުގަނޑުމެން ވިން ވާން ބޭނުންވަނީ. އިނގޭތޯ؟ ދެން އެވަރުގެ ޓީމެއް އެއީ. އެވަރުގެ ތަޖުރިބާ ހުރި ޓީމެއް އެއީ. ހުރިހާ ގޮތަކުން ބެލިޔަސް. ދެން ކޭޕަބަލް ހަމަ ހުރިހާ ގޮތަކުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ރަނގަޅު ޓީމެއް އެއީ. ދެން ނެޝަނަލް ޓީމް ޕްލޭޔަރސްއަށް ބެލިޔަސް، ކޯޗުންނަށް ބެލިޔަސް، ދެން ވާންވީ ކަމަކީ ހަމައެކަނި މޮޅުވުން. އިނގޭތޯ؟ ބަލިވެގެން ދެން ނުވާނެ. ދެން މޮޅުވާން ޖެހޭނެ. އެހެންވީމަ ސާބާ ކާމިޔާބު ކުރުންތޯ ނޫނިއްޔާ ސާބާ ކިހާ ހިސާބަކަށް ދިޔުންތޯ؟ އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެން ހަމަ މި ނޭޕާލް، އިނގޭތޯ؟ ބަންގްލަދޭޝް، މި ސްރީލަންކާ، މި ބޫޓާން، މި ޓީމްތަކަކީ އަޅުގަނޑުމެންނަށް ބަލި ކުރެވޭނެ ޓީމްތަކެއް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ އެތްލީޓުން ގައިގަ އެ ފެންވަރުވެސް އެބަހުރި. ކޯޗިން ސްޓާފުންގެ އެބަހުރި އެ ކެޕޭސިޓީ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ރަނގަޅު ހިސާބަކަށް ދެވިދާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވަކި ޓާގެޓެއް އަނެއްހެން މި ވަކި ހިސާބަކަށް ދާކަށް ނޫން. އަޅުގަނޑު މިވަގުތު ބޭނުންވަނީ ހަމަ މޮޅުތަކެއް ބޭނުންވަނީ ނެޝަނަލް ޓީމަށް. އިނގޭތޯ؟ އެ ކުދިންގެ ހިތްހަމަޖެހުން ވެސް ބޭނުންވޭ. އަނެއް ބާސްކެޓު ކޮމިއުނިޓީއަށް ވެސް ބޭނުންވޭ. މޮޅުތަކެއް ހަމަ ބޭނުންވަނީ. އަދި މި ބާސްކެޓުގެ ހަނދާނަށް އަޅުގަނޑުގެ ހުންނަ އެންމެ ބޮޑު ހަނދާނަކީ މި ބާސްކެޓް މި ސަރަހައްދީ މުބާރާތަކަށް ވާދަކުރި އޭރު އިލްޔާސަކީ ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވަނީ. މި މެޑަލްއެއް ލިބެން އޮތް ޕޮޓެއް ގެއްލިގެން އިދިކޮޅު ޓީމު މޮޅުވެގެން ފޭބި އެދުވަހު ބާސްކެޓް ކުޅުންތެރިން ކޯޓުގަ ތިބެގެން ރުއި ދުވަސް ވަރަށް ހަނދާންވޭ. އެދުވަހު އިއްލި ޓީމުގެ ކުޅުންތެރި ގޮތުގަ ހުރި. އެހެންވީމަ އިއްލި ކިހިނެއްތޯ މި އާ ގައުމީ ޓީމާ ހަވާލުވާ ހަމަ ޔަގީން އިހުސާސްތައް އަދިވެސް ހުންނާނެ ކިހިނެއްތޯ؟ ހަގީގަތުގަ ތިކަހަލަ ވާހަކައެއް އަނެއްހެން ހަނދާން ކޮށްލަދިނީމަވެސް އެއްކަލަ ގައިން ހީބިހި ނަގާ ކަހަލަ އެ ފީލިން ހަމަ އެ ހުރޭ. ގައުމީ ޓީމަށް އަޅުގަނޑުމެން ކުޅުނު ދުވަސްވަރުގަ އަދި ކޯޗުކަން ކުރާއިރުގަސް އެކަހަލަ މި ކާރި ކާރިން ވާހަކައަކީ މޮޅެއް ނުވަތަ މެޑަލްއެއް ލިބި ނުލިބި ހިސާބުން ދާއިރު އެކަހަލަ ހަނދާންތަކަކީ އަބަދު ކޮންމެ ފަހަރަކު ހިތަށް އަޔަސް ހަމަ އެއްކަލަ ހަމަ މި އެއްކަލަ ހަމަ ގައިން ހީބިހި ނަގާ ކަހަލަ ހަމަ ވަގުތުތައް. ދެންމެސް ތިކަން ހަނދާން ކޮށްލަދިނީ ހަމަ އަނެއްހެން ބުނަންޏާ ކުޑަކޮށް އަނެއް އިމޯޝަނަލް އެއްކަލަ ފީލިންގް އައި ދެން. ދެން އިރާދަކުރެއްވިއްޔާ އަނެއް އަޅުގަނޑުމެން ހަމަ އެޑަމް އެ ފާހަގަކުރި ގޮތަށް މި އަޅުގަނޑުމެންގެ މި ކުޅުމުގަ މި ދިމާވެފަ ހުރި ބައިވަރު ކަންތައްތަކާ އެއްކޮށް އަޅުގަނޑުމެން ތަޖުރިބާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ހަމަ ގައުމީ ޓީމަށް ނަތީޖާ ނެރެދެވޭނެ. ދެން އެޑަމް އެ ފާހަގަކޮށްލި ގޮތަށް މިދިޔަ ދެ އަހަރު ތެރޭގަ ހަމަ ރާއްޖޭގެ ގައުމީ ބާސްކެޓް ޓީމާ ހަވާލުވެގެން ތިބީ ހަމަ ދުނިޔޭގެ ފެންވަރުގަ ރަނގަޅު އެމެރިކާ ކޯޗުން. ހަމަ ތަމްރީންތައް ވެސް ވަރަށް ރަނގަޅަށް ދިޔަ، ތައްޔާރީތައް ވެސް ވަރަށް ރަނގަޅަށް ދިޔަ، އެސޯސިއޭޝަނުން ކަންތައް ވެސް ކޮށްދީފަ ހުރީ ވަރަށް ރަނގަޅަށް. ހަމަ ޕްރެޕަރޭޝަން ވައިސް ބަލާއިރުގަ ވަރަށް ފުރިހަމަ އެ ކަންތައްތައް ގޮއްސަ ހުރީ. ދެން ކުޅުންތެރިންގެ އަނެއްހެން ހަމަ މި ކުޅުން މިބުނީ ފިޒިކަލްއާ ޓެކްޓިކް ސްޓްރެޓެޖީއާ ހުރިހާ އެއްޗެއް ހަމަ ބެލި ބެލުމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ފެނި. ހަމައެކަނި މަދުވަނީ އެޑަމް އެ ފާހަގަކުރި ގޮތަށް މޮޅެއް. މިސާލަކަށް ގާތްގަނޑަކަށް 17-18 ވަރަކަށް މެޗު ކުޅުނުއިރުގަ މޮޅަކާ ނުލާ މިދިޔައީ. ވަރަށް ބޮޑު ހަރަދުކޮށްގެން ހަމަ ފޮރިން ކޯޗުން ގެނެސްގެން ހަމަ މޮޅެތި ކޯޗުން ގެނެސްގެން. އެހެންވީމަ އޭގަ އެބަޖެހޭ ވާހަކައަކީ އެސޯސިއޭޝަނުން ވެސް ބައެއް ކަންތައްތައް ވިސްނާފަ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ކަހަލަ އަނެއް ބަދަލެއް ގެންނަން ވެގެން ކަންނޭނގެ މި ދިވެހި ކޯޗުންނަށް މި އެނބުރިލީ. އެހެން ނަމަވެސް ދިވެހި ކޯޗުންނަށް މި ދެން ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ދިވެހި ކޯޗުންނޭ ބުންޏަސް މި ހަމަ ދުނިޔޭގެ ފެންވަރުގެ އެންމެ މަތީ ލައިސަންސް ލިބި ކޯޗުން މިތާ މި ތިބީ. އެހެންވީމަ މި ފެންވަރުގެ ގޮތުން މި ލައިސަންސްގެ ގޮތުން ދަށެއް ނުވާނެ އިރާދަކުރެއްވިޔާ އަނެއް އިންޓަރނޭޝަނަލް ނުވަތަ މި ލޯކަލް އެކްސްޕީރިއެންސް ގޮތުން ބެލިޔަސް އަޅުގަނޑުމެންގެ ކޯޗިން ޕެނަލް ދަށެއް ނުވާނެ. އަޅުގަނޑުމެން ހަމައެކަނި ކޮށްދޭން ޖެހޭ ކަމަކީ އަޅުގަނޑުމެންގެ މަސައްކަތާ އަޅުގަނޑުމެންގެ ޕްލޭނިން ޓީމަށް މޮޅުތަކެއް ހޯދަދޭން ޖެހޭނެ. އިރާދަކުރެއްވިޔާމު މިހާރު މިއޮތް އަނެއް އަޑިގަނޑުން ހަމަ ރާއްޖޭގެ ބާސްކެޓް ގައުމީ ފިރިހެން ޓީމު ހަމަ އަރައިގަންނަން އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް، އެކަމަށް ވާހަކައަކީ މި ހޯދަންޖެހޭ މޮޅުތައް ހޯދަން އަޅުގަނޑުމެން ހަމަ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާނެ އިރާދަކުރެއްވިޔާ. މި އަޅުގަނޑުގެ ދެން ހަމަ ހުރިހާ ކުޅިވަރެއްގަ މި އުޅޭ މީހެއް އިނގޭތޯ، ހުރިހާ ކުޅިވަރު ކުޅުންތެރިންނަށް ވަރަށް ރައްޓެހި. އެހެންނަމަވެސް މި ވަކި އެހެން ކުޅިވަރުތަކަށް ބުނާ ދެރަ ބަހެއް ނޫން. މި އަޅުގަނޑަށް ހަމަ ފެނުނު އެންމެ ޑިސިޕްލިން ކުޅުންތެރިން ހިމެނޭ ގައުމީ ޓީމަކީ ބާސްކެޓް އަޅުގަނޑު ބުނާނީ. އެހެންވީމަ ޑިސިޕްލިންއަށް ބަލާއިރުގަ ވަރަށް ރަނގަޅު ޑިސިޕްލިން އޮންނަ ޓީމެއް. ދެން ތި ބޭނުންވަނީ މޮޅުވާން އެހެންތޯ؟ އެއީ މި ނުވެގެން އުޅޭ ކަމަކީ. ކިހިނެއްތޯ އިއްލި، މި އިއްލިގެ އަމިއްލަ ނަފްސަށް ޓާގެޓެއް އޮންނާނެ ކަންނޭނގެ، ކޮބާތޯ ސާބާގަ އޮންނަ ކަނޑައެޅި ޓާގެޓެއް؟ ސާބާ މުބާރާތަށް ތައްޔާރުވާއިރު ހަމަ މި އަޅުގަނޑުމެން މިހާރު މިހިރި ޕޮޒިޝަންގަ އަޅުގަނޑުމެންނަށް މޮޅެއްވިޔަސް ހިތްހަމަ ޖެހޭނެ، ހަމަ ހިތްހަމަ ޖެހުމެއް ވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޓާގެޓަކީ، ޓީމުގެ ޓާގެޓަކީ އިރާދަކުރެއްވިޔާ މިފަހަރު ގޮސް ރާއްޖެއަށް މެޑަލްއެއް ހިފައިގެން އައުން އަޅުގަނޑުމެންގެ ފުރަތަމަ ޓާގެޓަކީ. އިނގޭތޯ؟ އެހެންވީމަ ދެން އަޅުގަނޑު އެންމެންނަށްވެސް އެނގޭ އިންޑިއާއަކީ ހަމަ މި ސަރަހައްދުގެ އެއްވެސް ޓީމަކަށް ބަލި ނުކުރެވޭ ވަރަށް ވަރުގަދަ ޓީމެއް. އެހެން ނަމަވެސް އަދި އިންޑިއާއަށް އަޅުގަނޑުމެންނަށް ކަމެއް ނުކުރެވުނު ކަމުގަ އަޅުގަނޑު މެޑަލް ގެންނަން ބައިވަރު ކަންތައްތައް ކުރެވިދާނެ. މިސާލަކަށް އެޑަމް ކުރީގަ ފާހަގަކުރި ގޮތަށް ވޭތުވެދިޔަ ތަނުގަ ރާއްޖެ ހުންނާނެ މި ބޫޓާން، ނޭޕާލް، ބަނގްލަދޭޝް އަދި ސްރީލަންކާ ވެސް ބަލި ކޮށްފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ނުވާވަރު ކަމެއް ނޫން ކުރަން މިދަނީކީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ވާވަރު ކަމެއް ކުރަން މިދަނީ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މެޑަލްއެއް ހޯދުން މި މުބާރާތުން. އިރާދަކުރެއްވިޔާ މި ކުރު ދުވަސްކޮޅު ތެރޭގަ ނަމަވެސް އަޅުމެން ހަމަ ރަނގަޅު ޕްލޭނިންއަކާ އެއްކޮށް، ވަރަށް ރަނގަޅަށް އަޅުމެން ތައްޔާރު ވެއްޖާމަ އަޅުމެން މި އަނެއް ހާސިލް ކުރަން ބޭނުން ޓާގެޓް ހާސިލް ކުރެވޭނެ އިރާދަކުރެއްވިޔާ. ދެން މި އެޑަމްވެސް ފާހަގަކުރި ގޮތަށް ވަރަށް ބޮޑު ކޯޗިން ޓީމެއް މި އޮތީ އެހެންތޯ؟ މި ބައެއް މީހުންގެ ހިތުގަ އުފެދޭނެ ދެން އެހާ ބޮޑު ކޯޗިން ޓީމެއް ދެން ހަމަ ވާދަވެރި ކޯޗުން މި އެހެންތޯ؟ ކިހިނެއްތޯ އެ އެކުވުމާ އެއްކޮށް މަސައްކަތް ކުރުމުގެ މައްސަލަ ދިމާ ނުވެ ކުރިއަށް ގެންދެވިދާނެތޯ؟ ކިހިނެއްތޯ އިއްލި؟ މި ދެން ތި ވާހަކަ ފާހަގަ ކޮށްލީމަ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ޕޮއިންޓަކީ އަސްލު ވޭތުވެދިޔަތާގަ މިދިޔަ ދެ އަހަރު ތެރޭގަ އަޅުގަނޑަށް ހަމަ މި ފޮރިން ކޯޗުން ގެނެސްގެން ނުކުރެވުނު، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ނުކުރެވުނު ކަމަކީ އެ ބޭރުން ގެނައި ކޯޗުންނަށް ރާއްޖޭ ކޯޗުންނާ ރާއްޖޭގަ ތިބި އެސިސްޓެންޓް ކޯޗުންނާ އިތުބާރު ނުކޮށް، އެ ކޯޗުންނާ ހަވާލު ކުރަންވާ ޒިންމާ ހަވާލު ނުކޮށް، މި ބޭރުން އައި ކޯޗު އެކަނި ހުރިހާ ކަމެއް ކުރަން ހަދައިގެން ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަށް ބޮޑަށް މި އަނެއް ރަނގަޅު ނަތީޖާއަކާ ހިސާބަށް ނުދެވުނީ. މީ ހަމައެކަނި އަޅުގަނޑު ދެކޭ ދެކުމެއް ނޫން، އަޅުގަނޑު ބާސްކެޓް ކޮމިއުނިޓީގެ ވަރަށް ގިނަ މީހުން ވާހަކައަކީ މި ފާހަގަކުރާ ކަމެއް. މާނައަކީ ބޭރުން އަންނަ ކޯޗަށް އެނގޭނެ ވަރަށް ރަނގަޅު ސްޓްރެޓެޖީތަކާ، ވަރަށް މޮޅެތި މި އަނެއް ތަމްރީނުތަކާ. އެހެން ނަމަވެސް ކުޅުންތެރިންގެ މިތާ ލޯކަލް ކުޅުންތެރިންގެ މި ޑެއިލީ އެ ކުޅުންތެރިން ކުރާ މަސައްކަތާ، ވަޒީފާ ކަންތަކާ އޮންނަ ގޮތާ، މި އަނބިދަރިންގެ ކަންތައް ކުރުމާ، ބާޒާރު ކުރުމާ، ސްކޫލް ބުރު ޖެހުމާ، މި ހުރިހާ ކަމެއް މި އިންނަނީ ހަމަ މުޅި ދުވަހު ތެރޭގަ ހުރިހާ މީހުންވެސް ކުރަން ޖެހޭ ކަމެއް. ހުރިހާ ކުޅުންތެރިންވެސް ކުރަން ޖެހޭ. އޮފީހަށް ގޮސް މަސައްކަތްކޮށްފަ މި ދޭއިރު ޕްރެކްޓިސް ކުރުމާ. ގިނަ ފަހަރަށް ވާގޮތަކީ ބޭރުން އަންނަ ކޯޗަށް މި ވިސްނުން ބަލާ ނުގަނެވޭ. އެހެން ނަމަވެސް މި ލޯކަލް ކޯޗުން ތިބޭ އެސިސްޓެންޓް ކޯޗުންގެ ހިޔާލު ހޯދާ އެ ކޯޗުންގެ އެހީތެރިކަން މިކަމަށް ބޭނުން ކުރާނަމަ ކޯޗަށް އަސްލު އެ މޮޅެތި ތަމްރީނުތަކުގެ ބޭނުން ވަރަށް ބޮޑަށް ހިފޭނެ ކަންނޭނގެ ނަތީޖާ ނެރެން. މިހާރު ނަތީޖާ ނެރެން ބޮޑަށް ގިނަ ފަހަރަށް ބަލާއިރު މި ވަނީ ކުޅުންތެރިން ސައިކޮލޮޖިކަލީ އެ އިންނަ ޕްރެޝާ ވަރަށް ބޮޑުވެ ބޭރުން ކޯޗު ގެނައިމަ. އެ ކޯޗު ގަބޫލެއް ނުކުރޭ މިތާ ހުންނަ ކުޅުންތެރިޔަކީ މި 8 ގަޑިއިރު ޑިއުޓީ ކޮށްފަ، ގެއަށް ބާޒާރު ކޮށްފަ، މި ދަރިން ބަލާ ސްކޫލަށް ގޮއްސަ، ދެން ޕްރެކްޓިސްއަށް ދާ ކުޅުންތެރިއެއް ގޮތަށް. އެހެންވީމަ އެ ހުރިހާ ޕްރެޝާއެއް ވާހަކައިގެ ކޯޗު ގިނަ ފަހަރަށް ނެގިފަ މި އޮންނަނީ ޕްލޭޔަރ. އެހެންވީމަ ޕްލޭޔަރ ވަރަށް ބޮޑު ސައިކޮލޮޖިކަލް ޕްރެޝާއެއްގަ މިދިޔަ ދެ އަހަރުވެސް މުބާރާތްތައް ކުޅެފަ. އަޅުގަނޑުގެ އެކްސްޕީރިއެންސަކީ މި ހަމަ މިދެންނެވި އަޅުގަނޑުގެ ހަމަ ފެލޯ ގިނަ ކޯޗަސްގެ އެކްސްޕީރިއެންސަކީ މިއީ. ޕްލޭޔަރސް ވަރަށް ރަނގަޅަށް ތަމްރީން ވެފަ ހުރި. އެހެންނަމަވެސް ސައިކޮލޮޖިކަލީ ކުޅުންތެރިންނަކަށް ވިތް ޕްރެޝާ ނޫނީ ހަމަ އެ ދޭންވާ ވަރަށް މާ ބޮޑަށް ޕްރެޝާ ދީގެން އަސްލު އެކުދިންގެ ބެސްޓެއް ނުދެވޭ. އެހެންވެގެންނޭ އަލްޓިމޭޓް ނަތީޖާ މި ނުލިބެނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި މަގްސަދަކަށް ވާނީ އަޅުގަނޑުމެން މި ތި ދެންނެވި ހަމަ ހަތަރު ކޯޗުން، ހަތަރު ތިން ކްލަބުގެ މިހާރު ތިބި ރާއްޖޭގެ އެންމެ ބޮޑު ތިން ކްލަބުގެ ތިން ކޯޗުން ޕްލަސް އަޅުގަނޑު މިވަގުތު މިހިރީ އެއްވެސް ކްލަބެއްގަ ނޫން. އެހެންވީމަ ގައުމީ ޓީމް ކޯޗު އަނެއް އަޅުގަނޑާ އެއްކޮށް ދެން އެ ތިން ކޯޗުންނަކީ އަޅުގަނޑަށް ހަމަ ވަރަށް އިތުބާރު ކުރާ، އަޅުގަނޑު އިތުބާރު ކުރާ މިކަމުގަ ވަރަށް ޕްރޮފެޝަނަލް ތިން ކޯޗުން. އެހެންވީމަ އަޅުގަނޑަކަށް އެއްވެސް ކަހަލަ މި އުނދަގޫ ކަމެއް ނެތް މިހާތަނަކަށް އެ ކޯޗުންނާއެކު މަސައްކަތް ކުރާކަށް. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ހަމަ ވަރަށް އެކަލަ ޑީޓެއިލްކޮށް އެ ކޯޗެއްގެ އެ ހުންނަ މި ވިސްނުމާ ހުރިހާ އެއްޗެއް ކިޔާދޭ. ދެން އަޅުގަނޑުވެސް އޮންނާނެ މިހާރު ހަމަ ޓީމާ ވާހަކަ ދައްކާފަ އެކި ކޯޗުންނަށް އެކި ރެސްޕޮންސިބިލިޓީ ހަވާލުކޮށްފަ. އެއްވެސް ކޯޗަކީ ބާކީވާނެ ކޯޗެއް ނޫން. ކޮންމެ ކޯޗަކީ ވެސް އަޅުގަނޑާއެކު މަސައްކަތް ކުރާ ކޮންމެ އެސިސްޓެންޓް ކޯޗަކީ ވެސް ޒިންމާދާރުކޮށް އެ ކޯޗެއްގެ ސްޕެޝަލައިޒް މަސައްކަތެއް ކުރަންޖެހޭ ކޯޗެއް. އެހެންވީމަ އެ ކޯޗެއްގެ ޓާސްކާ އެއްކޮށް އެ ކޯޗަށް އަންނާނެ ހަމަ އަޅުގަނޑާ ހިސާބަށް. އެހެންވީމަ އޭޒް އަ ޓީމް ކަލެކްޓިވްލީ އަޅުގަނޑު އެންމެން މަސައްކަތް ކުރާނެ ޑިފަރެންޓް ޓާސްކްތަކާ އެއްކޮށް. އެހެންވީމަ ހަމަ މިހާތަނަށް ވަރަށް ރަނގަޅަށް ދަނީ. އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި އަޅުގަނޑާ އެއްކޮށް މި ތިބި ތިން އެސިސްޓެންޓް ކޯޗުންގެ އެންމެ ފުރިހަމަ ބޭނުން ހިފައިގެން އަޅުގަނޑު މިފަހަރު ހަމަ ރަނގަޅު ނަތީޖާއަކާ ހިސާބަށް ދާނެ ކަމަށް. މި ބޭނުންވީ އެސިސްޓެންޓުންތޯ ލިބިފަ މި ތިބީ؟ ދެން އެސޯސިއޭޝަނުން ކަންނޭނގެ އެހެންތޯ މީހުން ކަނޑައަޅާނީ؟ ކިހިނެއްތޯ އިއްލިގަ؟ އާދެ، އަޅުގަނޑު ހަމަ އެ މަޝްވަރާ ކުރި. އަޅުގަނޑު ހަމަ މި ހަމަ ވަރަށް ބަލައިގަތިން އަޅުގަނޑަށް ހަވާލު ކުރި ތިން ކޯޗުންނަކީ ވެސް ހަމަ އަޅުގަނޑަށް ހަމަ ވަރަށް މި އަނެއް ބަލައިގަނެވޭ ކަހަލަ، އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރެވޭ ކަހަލަ ކޯޗުން. ހަމަ އަޅުގަނޑުގެ ހަމަ ހިޔާލު ހޯދާފަ ވަނީ އެސޯސިއޭޝަނުން. އެކަމަށް އަޅުގަނޑު ހަމަ މި އަޅުގަނޑު އޯކޭ ދެއްވާފަ އިންނާނީ. ހަމަ އަޅުގަނޑުގެ ހަމަ ސޭއާ އެއްކޮށް އެ ކޯޗުން އެ ތިބީ މިހާރު. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ތި ދެން މި ކުރިން މި ދެންނެވި ގޮތަށް ހަމަ އަޅުގަނޑަކަށް އެއްވެސް ކަހަލަ ދަތިކަމެއް ނާންނާނެ އެ ކޯޗުންނާ އެއްކޮށް މަސައްކަތް ކުރާކަށް. އަދި އަޅުގަނޑުވެސް ބޭނުންވަނީ އެ ކޯޗުން ވެސް އަޅުގަނޑާ އެއްކޮށް އަޅުގަނޑު ކުރާ މަސައްކަތުގަ ހަމަ ހުރިހާ ކަމެއްގަ ބައިވެރިވެގެން މި ހަމަ ޓީމުގެ ހުރިހާ އިންވޯލްވްމަންޓެއް އެ ކޯޗުންނާ ހަވާލުކޮށް ހިއްސާކޮށްގެން އެކަން ކުރަން. އާދެ، އެޑަމް، މި އަދި ޓީމެއް އެކުލަވާލިޔަކަސް މޮޅެއް ނުވެ، އެންތޯ ކާމިޔާބެއް ނުހޯދޭ. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް މި ދެއްކޭ ވާހަކަޔަކީ ވަރަށް މި މުބާރާތެއް ބޯމަތިވީމޭ އަޅުގަނޑުމެންނަށް ކަންކަން ކުރެވެނީ، އެހެންތޯ؟ ތައްޔާރުވާން ވެސް ފެށެނީ. ދެން އަނެއްކާވެސް ކުރު މުއްދަތެއް މިއޮތީ، އެހެންތޯ؟ އިންޑިއާ ޓީމް ހަވާލުވާއިރުވެސް މުއްދަތު ކުރު، އެސޯސިއޭޝަނުން އެކަން ގަބޫލު ކުރޭ. އެހެންމަ ގައުމީ ޓީމަށް އޮތް ޕްލޭނަކީ ކޮބާތޯ؟ ތަމްރީނުތައް ކިހިނެއްތޯ؟ އަދި ބޭރަށް ދާން ވިޔަސް ނޫނިއްޔާ ކޭމްޕެއް ކުރަން ވިޔަސް. މި އަޅުގަނޑުމެންނަށް މި ގާތްގަނޑަކަށް ވާނެ އަރައުންޑް 10 ވަރަކަށް ދުވަސް ދޯ؟ 10 ވަރަކަށް ދުވަސް ވާނެ. އިނގޭތޯ؟ 10 ވަރަކަށް ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން މި ހަމަ ވީކެންޑް ލީގު ވެސް ކުރިއަށް ދަނީ. ހަމަ ދަނިކޮށް މި އިންވިޓޭޝަން އައީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް މިހާރު މިސާލަކަށް ހުކުރު ދުވަހު މެންދުރު އަޅުގަނޑުމެންނަށް އެ ލިބުނީ. ހަމަ ލިބުމާއެކު އަޅުގަނޑު އެރޭ އިއްލެއާ ބައްދަލު ކުރިން، ބައްދަލުކޮށް އިއްލެ މި މިހެން މިހެންނޭ އޮތީ ދެން. އެހެން މި އެސިސްޓެންޓް ކޯޗުން ކަންތަކާ ވާހަކަ ދައްކާފަ ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން ޓްރައިއައުޓް ކުރިއަށް ގެންދާނެ ގޮތާ އެއްޗެހި ރާވާފަ ދެން. މި ހުރިހާ ކަމެއް ކޮށްލާފަ އަޅުގަނޑުމެން ވަރަށް އަވަސްކޮށް މިކަން މި ކުރީ. ދެން ހަމަ އެ ޓައިމް ހުރިހާ އެންމެންނަށް އެ ދޭންޖެހޭ ޓައިމް ދީ. އަޅުގަނޑުމެން ބޮޑަށް މިވަގުތު މި ވިސްނަނީ ފުރަތަމައިނުން އަޅުގަނޑުމެން ބޭނުންވާ ވަރަށް ކުދިން، ނެޝަނަލް ޓީމަށް ބޭނުންހިފޭ ކުދިން ގެނެސްގެން ދެން އަޅުގަނޑުމެން ކޭމްޕް ކުރުމުގެ ވިސްނުމެއް އެބައޮތް. މި އަޅުގަނޑުމެންގެ ޕްލޭޔަރުން ގާތްގަނޑަކަށް 18 ވަރަކަށް މަސް ދުވަހު ނުކުޅެ ތިބެފަ މި ނިކުތީ. އިނގޭތަ؟ އެކަމުވެސް ގިނަ ކުޅުންތެރިންނަކީ އަޅުގަނޑުމެން ހަނދާން ހުންނާނެ ކަންނޭނގެ 2019ގަ ސައުތް އޭޝިއަން ގޭމްސްއަށް ތައްޔާރުވާންވެގެން އެ ކުދިން ގައިގަ އަށަގެން ޑިސިޕްލިން އިނގޭތޯ؟ އަބަދުވެސް މި ކަސްރަތު ކުރުމާ، މި ފިޓްނަސް ރަނގަޅު ކުރުމާ، މިކަންކަމުގެ އެކުދިން ގައިގަ އަށަގަނެފަ ހުރި ކަންތައްތައް ވަރަށް ގިނަ ކުދިން، 90% ކުދިން ހަމަ ކުރިއަށް ގެންދިޔަ. އެހެން މިވާގޮތަކީ ނެޝަނަލް ޓީމަށް މާދަމާ ގޮވިޔަސް ހަމަ ވަރަށް ފިޓު ރަނގަޅު ކުދިންކޮޅެއް މި ލިބެނީ. އެހެންމަ އަޅުގަނޑުމެންނަށް އޭރުގަ ކުރެވުނު ތަޖުރިބާއަކީ އެކުދިން އެ އެތްލީޓުން ގައިގަ އެ ހުންނަންޖެހޭ ޑިސިޕްލިން. ކަސްރަތު ކުރުމާ، ފިޓްނަސް، ކެއުމާ، ނިދުމާ، މިކަންކަން ރަނގަޅަށް އެކުދިން ގެންގޮސް އޮތީމަ އަޅުގަނޑުމެންނަށް މިއަދުގަ 3 މަސް ކީއްކުރަންތޯ؟ 2 މަހުން ވެސް އަޅުގަނޑުމެންނަށް ރަނގަޅު ނެޝަނަލް ޓީމެއް އެކުލަވާލެވޭނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ދެން ހަމަ އަޅުގަނޑުގެ ތަޖުރިބާ އިނގޭތޯ މި ސައުތް އޭޝިއަން ގޭމްސްގަ ދެން އެންމެ ފަހު މެޗުން ބަލިވެފަ. އިނގޭތޯ؟ އަޅުގަނޑު ދެން ޗޭންޖިން ރޫމަށް ވަނީ. ވަންއިރު ދެން ހަމަ ހުރިހާ ކުދިން ވެސް ހަމަ ގިސްލާ ރޮއެ ދެން. އަޅުގަނޑު އަނެއްހެން އަޅުގަނޑަކަށް ބަލި އިހުސާސެއް ނުވޭ. އިނގޭތޯ؟ އަޅުގަނޑަށް ހަމަ އިހުސާސްވީ އަޅުގަނޑުމެން ވަރަށް ތަފާތު ކަމެއް ކޮށްފީމޭ. އެތްލީޓުން އެތްލީޓުން ގޮތުގަ ތައްޔާރު ވާނެ ގޮތްތަކެއް ދަސްކޮށްދެވިއްޖެ. އަޅުގަނޑުމެންނަށް ފައިޓެއް ދެވިއްޖެ. އަޅުގަނޑުމެންނަށް ނުވި ހަމައެކަނި މޮޅެއް. ދެން އަޅުގަނޑަކަށް އެހާ އުނދަގޫ ކަމަކަށް ނުވި އެ މެޗުން ބަލިވެގެން. އެކަމް އަޅުގަނޑަށް ބޮޑަށް ދެރަވި އެ ކުދިންނަށް އެވީ ގޮތުން އެ ދެރަވެ ރޮއި ހެދީމަ. އެކަމަކު މިހާރު އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އަސްލު އެވެސް ބޮޑު ތަޖުރިބާއެކޭ. އިނގޭތޯ؟ އެއް އަހަރު ދުވަހު ގާތްގަނޑަކަށް ހަމަ އެއް އަހަރު ދުވަހު އަޅުގަނޑުމެން މަސައްކަތް ކޮށްގެން ނެޝަނަލް ޓީމު ޓީމެއްކަން ހަދާ. އިނގޭތޯ؟ ފިޓްނަސް ރަނގަޅު. ދެން އޭގެ ތަފާތު އަޅުގަނޑުމެންނަށް ފެނުން ޖެހިގެން އައި ލީގުގަ. އިނގޭތޯ؟ ދެން ހަމަ އަޅުގަނޑުމެން ހައިރާން ކުރުވަނިވި ގޮތަކަށް ކުދިން ކުޅުނު. އެހާ ދުވަހު އެކުދިން ނުކުޅެ ތިބެފަ ހަމަ ޓްރޭންވެ، ޓްރޭންވެ، ޓްރޭންވެ ހަމަ އެހެން އައިސް އެކުދިން ހަމަ ލީގަށް ނިކުމެ ވަރަށް ތަފާތު. ދެން ފަރިޔާޒު ތި ފާހަގަކުރި ގޮތަށް ޑިސިޕްލިން. އެއީ ހަމައެކަނި ކުޅުންތެރިންނެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ކޯޗުން ވެސް، މެނޭޖަރުން ވެސް، ކްލަބްތައް ވެސް އިނގޭތޯ. ގަބޫލު ކުރާ މިންގަނޑުތަކެއް ހުންނާނެ އިނގޭތޯ. އެ ދެން ހަމަ ފެށުނީއްސުރެ ވެސް އަޅުގަނޑުމެން އެންމެން އެއްބަސްވާ ކަންތައްތަކެއް ދެން އެއީ. އަޅުގަނޑު ކަންނޭނގެ ދެން އެއީ ވަރަށް ކުރިންސުރެން އައިސް ހުރި އެއްޗެހި. ދެން އަޅުގަނޑުމެން ވެސް ހަމަ އޭގެ ތެރޭގަ މި އުޅެނީ. އެހެންވީމަ އެ ޑިސިޕްލިން އޮވޭ ކޯޗުންގެ ތެރޭގަ. ކޯޗުން މިހާރު މިސާލަކަށް މާދަމާ އަޅުގަނޑު އެތަނަށް ކޯޗަކަށް ލިޔަސް، ނޫނީ ފަރިޔާޒް ކޯޗަކަށް ލިޔަސް، އެ ކުޅުންތެރިން އެ ރެސްޕެކްޓް ދޭނެ. ދެއްތޯ؟ އެއްކޮށް ކުޅެފަ ހުރި މީހަކު ލިޔަސް އެ ތަފާތު އަޅުގަނޑަށް ފެނިއްޖެ. ދެ ދުވަހެއްގަ އަޅުގަނޑު ދިޔައިން ޓްރައިއައުޓް ބަލަން ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު އެއްޗެއް ޑިސިޕްލިން. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ކުދިން އެ މެއިންޓެއިން ކުރާ ޑިސިޕްލިން އަޅުގަނޑު ހަމަ ފަހުރުވެރިވާ ކަމެއް އިނގޭތޯ. އަޅުގަނޑުމެން ކްލަބްތަކަށް، ކޯޗުންނަށް، މި ޓެކްނިކަލް ސްޓާފުންނަށް މި އެންމެން ހަމަ އެ ވަރަށް ޑިސިޕްލިން ބައެއް ދެން. އަޅުގަނޑު ވަރަށް ފަހުރުވެރިވާ ކަމެއް. މި އެޑަމް ތި ފާހަގަކުރެއްވި ގޮތަށް މި އެޑަމްގެ މަސައްކަތާ ހިޔާލު ތަފާތުވާ ބާސްކެޓް މި ބޭފުޅުން އަޅުގަނޑާ ވެސް ވަރަށް ރައްޓެހި. އެހެންނަމަވެސް އެ އަޚުލާގު ވަރަށް ރަނގަޅަށް މެއިންޓެއިން ކުރާކަން ފާހަގަކުރެވޭ. އެ ބުނަންވާ އެތި ރަނގަޅު ގޮތުގަ ބުނާކަން ވަރަށް ބޮޑަށް ފާހަގަ. އެއްބާރުލުން ދިނުމުގެ ނިޔަތުގަ އަބަދުވެސް ތިބޭކަން ވަރަށް ބޮޑަށް ފާހަގަ. އިއްލެ، މި މިހާރު ޕްރެކްޓިސް ފަށައިފި އެހެންތޯ؟ ދެން ސްކޮޑު އެކުލަވާލުމާ ކަންތައްތައް ކިހިނެއްތޯ މިހާރު ދަނީ؟ މި ޕްރެކްޓިސް ކިހިނެއްތޯ މިހާރު ރާވާލެވިފަ ވަނީ؟ މިހާރު ދެން މި އެޑަމް މި ފާހަގަކުރި ގޮތަށް އަޅުމެން ހަމަ މި އިއުލާންކޮށްގެން ހަމަ ތިން ދުވަހުގެ އޯޕަން ޓްރަޔަލްއެއް މި ބޭއްވީ. ދެން އޭގެ މަގްސަދަކީ މިދިޔަ ގާތްގަނޑަކަށް 60 އަހަރެއްހާ ދުވަސް ތެރޭ ކްލަބް އެއްވެސް މުބާރާތެއް ކުޅެފަ ނެތީމަ ހަމަ އަންނަން ބޭނުން ހުރިހާ ކުޅުންތެރިންނަށް އޯޕަން ކޮށްލައިގެން ރާއްޖޭގެ ގައުމީ ޓީމެއް ސްކޮޑެއް އެކުލަވާލުމަށްޓަކާ ތިން ދުވަހުގެ އޯޕަން ޓްރަޔަލްއެއް މި ބޭއްވީ. ދެން އިއްޔެ މި ނިންމާލީ ޓްރަޔަލް، ނިންމާލީ ހަމަ ތިން ދުވަހުގެ ޓްރަޔަލް ނިންމާލާފަ ގާތްގަނޑަކަށް 35އަކާ 40އާ ދޭތެރޭ އަދަދަކަށް ކުދިން ދިޔަ ދޭ ހަމަ ކޮންމެ ރެއަކުވެސް. އިނގޭތޯ؟ ދެން އޭގެ ތެރެއިން އަޅުގަނޑު މި ނެގީ 18 ކުޅުންތެރިން. އެމަ 18 ކުޅުންތެރިންގެ ސްކޮޑެއް މިހާރު އަޅުގަނޑު ނަގާ އެ އެސޯސިއޭޝަނާ ހަވާލުކޮށްފަ ވާނެ. އެމަ 18 ކުޅުންތެރިންނާ އެއްކޮށް ކުރިއަށް ގެންދާނީ ކިހާ ދުވަހެއް ވަންދެންތޯ؟ އެއަށްފަހު މަދުކުރާނީ ކުރުމުގެ ޕްލޭނަކީ ކޮބާ؟ ދެން އަޅުގަނޑުމެން ވިސްނުން ހުރީ މިހާރު އަނެއް އަޅުގަނޑުމެންގެ މިހާރު ޓޯނަމަންޓް ޑޭޓަކީ ނޮވެމްބަރު 15. އެހެންވީމަ ނޮވެމްބަރު 15އާ ހިސާބަށް އަޅުގަނޑުމެން މި ޓޯނަމަންޓް ޑޭޓް ދީފައި އިނީމަ އަޅުގަނޑުމެން މިހާރު މި ނެގި 18 ކުޅުންތެރިން އަޅުގަނޑުމެން ޕްރެކްޓިސް ކުރާނަން މަދުވެގެން ތިން ހަފްތާ އެއްވެސް ކުޅުންތެރިން އުނި ނުކޮށް. ތިން ހަފްތާއަށް ފަހު އަޅުގަނޑުމެން ދެން އުނިކުރާނީ، އުނިކުރާނެ ގޮތެއް އެހާ ހިސާބަށް ގާތްކޮށްފަ ދެ ފަހަރު މަތިން އުނިކުރާނީތޯ ނޫނީ އެއްފަހަރާ އެ ދާންވާ އަދަދަށް ގެންދަންވާ އަދަދަށް އުނިކުރާނީތޯ އެހާ ހިސާބަށް ގާތްކޮށްލާފަ އަޅުގަނޑުމެން ޑިސައިޑް ކުރާނީ. އެހެންނަމަވެސް ތިން ހަފްތާ ވަންދެކަށް މިހާރު ތިބި 18 ކުޅުންތެރިންނާ ދެން އެއްކޮށް އަޅުގަނޑު މަސައްކަތް ކުރާނީ. އިނގޭތޯ؟ އަނެއް ގައުމީ ޓީމްގެ އެސިސްޓެންޓް ކޯޗުގެ ވެސް މަސައްކަތް ކޮށްފަ އެހެންތޯ؟ މި ކުޅުމުގެ ތެރޭގަ ކުޅުންތެރި ގޮތުގަ ގައުމީ ޓީމުގަ އުޅެފަ ހުރި. އެހެންވީމަ އަޅުމެންގެ ޓީމު ބޭރަށް ދާއިރުގަ އެންމެ ބޮޑަށް ފޯކަސް ކުރަން ޖެހޭ ކަމަކީ ކޮބާތޯ؟ ހަމަ އިއްލެގެ ޕްރެކްޓިސް މައިގަނޑު ގޮތެއްގަ ބިނާ ވާނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުމެންގެ ޕްރެކްޓިސް ހަމަ ބިނާ ވާނީ އަޅުމެން މި ރިޒަލްޓެއް ހޯދަން. އަޅުމެންގެ ވިސްނުން، އަޅުމެންގެ މި ތިބި ކޯޗިން ޕެނަލް ރާވާފައި އަނެއް ޕްލޭންއަށް އަޅުމެން މިސާލަކަށް އެކޮޅުގަ މި މެޗުތައް ކުޅޭއިރުގަ ކޮން ގޮތަކަށްތޯ އަނެއް ސްޓްރެޓެޖީތައް ބަހައްޓާނީ. އެހެން އެ ސްޓްރެޓެޖީތަކާ ބިނާކޮށްފަ ޕްރެކްޓިސް ޕްލޭންތައް ހެދޭނީ. ދެން އެކޮޅަށް ގޮއްސަ އެކޮޅުން އަޅުގަނޑުމެން އެންމެ މުހިއްމުވާނީ ވާހަކައަކީ އެ މިހާރު ގިނަ ފަހަރަށް ވާގޮތަކީ ރާއްޖޭގަ އަޅުމެން މުބާރާތްތައް ކުޅޭއިރު އެއްދުވަހު މެޗެއް ކުޅެފަ ތިން ދުވަސް ރެސްޓް ނުވަތަ އެންމެ ކުޑަގެން ދެ ދުވަސް ވަރަށް ރެސްޓް ކޮށްފަ އިތުރު މެޗެއް ކުޅޭނީ. އެހެންވީމަ އަޅުމެންގެ ކުޅުންތެރިން ތިބޭނީ ވަރަށް ބޮޑަށް އެކަލަ އިން ބިޓްވީން މިދޭ ދެ ދުވަސް ތިން ދުވަސް ރެސްޓަށް ހޭނިފަ. އެހެންވީމަ އަޅުމެން މި ޕްރެކްޓިސް ޕްލޭންތަކާ އެއްޗެހި ރެޑީ ކުރަން ޖެހެނީ. ގިނަ ފަހަރަށް އަޅުމެން ސާބާ ލެވެލްގެ މުބާރާތަކަށް ގޮއްސިޔާމު އަޅުމެން މި ކުޅެން ޖެހެނީ އެންމެ ދުރުވެގެން ވެސް ޖެހި އެއްދުވަހު ކުޅެފަ އަނެއް ދުވަހު އެބަ ކުޅެން ޖެހޭ. ވަރަށް، ވަރަށް މަނެ ވާހަކައަކީ ހަމަ ވަރަށް މަދު ފަހަރެއްގަ ނޫނިޔާމު އަޅުގަނޑުމެންނަށް ހަމަ މިސާލަކަށް ހަމަ ކޮންމެ ދުވަހު ކުޅެން ޖެހޭ. އެހެން ބައެއް ދުވަހު އެބަހުރި 24 ގަޑިއިރު ތެރޭ ދެ މެޗު ވެސް ކުޅެން ޖެހޭ. ދަންނަވަނީ ހަމަ ސަރަހައްދީ އެންމެ ބޮޑެތި ޓީމްތަކާ އެއްކޮށް ގައުމީ ޓީމު ކުޅެން ޖެހޭ. ދެން މުބާރާތް ރޭވިފަ އޮންނަ ގޮތުން އަބަދުވެސް އަޅުގަނޑުމެންނަށް ދިމާވާ ކަމަކީ ކާރި ކާރީގަ މެޗުތައް ކުޅެން ޖެހުމާ އެއްކޮށް އަޅުމެންގެ އެކަ ކުޅުންތެރިންނަށް މި އަންނަ ރިކަވަރީ ޕީރިއަޑް ނުލިބުމާ، އެ އަޅުމެން މިކޮޅުން ހޭނިފަ މި ހުންނަނީ ކްލަބް ޓޯނަމަންޓްތައް މި ދެންނެވި. ހަމަ ބައްޔެއް ވެއްޖެޔަސް މެންޓަލީ ވެސް ފިޓްވާން ބައްޔެއް ވެއްޖެޔާމު، ސައިކޮލޮޖިކަލީ ވެސް ހަމަ އޭތި އަންނާނެ. ޕްލަސް ރިކަވަރީ ހަމަ ވަރަށް އަޅުމެން މުހިއްމުވާނެ. ދެން ގިނަ ފަހަރަށް އަޅުމެން ރާއްޖޭގަ މި ރިކަވަރީ ހަދަން އަޅުމެން ބޭނުންވާ ފެސިލިޓީއެއް ގިނަ ފަހަރަށް ގޮއްސަ ތިބޭ ތަނެއްގަ ނުލިބޭ. އެހެންވީމަ ވަރަށް ހާލުގަ އައިސް ހޯދުމާ، އައިސް ބާތު ހެދުމާ، ނުވަތަ ދެން ހުރި ކަންތައް ކުރުމާ. އެހެންވީމަ އެކަންކަމަށް ކުރީބައިގަ ތައްޔާރުވުމަކީ ވެސް އަޅުމެންގެ އެއްކަލަ މި ރިޒަލްޓް އޮރިއެންޓެޑް، އެކަ ރަނގަޅު ރިޒަލްޓެއް ހޯދަން އަޅުމެން ހަމަ ވާހަކައެއް ކުރެވިދާނެ ރަނގަޅު ކަންތައްތައް. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ އަޅުމެން ވިސްނާނީ މި ދަންނަވާހެން ތަމްރީނުތައް ވެސް އަޅުމެން ފޯކަސް ކުރާނެ އަޅުމެން މި ނަތީޖާއިން ހޯދަން ކުރަންޖެހޭ ހުރިހާ ގޮތަކަށް ވިސްނާފަ އޭގެ ތަމްރީނުތައް ތައްޔާރު ކުރާނެ. އަދި މި ބާސްކެޓާ ބެހޭގޮތުން ހަމަ މުހިންމު ވާހަކަ އަދިވެސް އަޅުމެން ހިއްސާ ކޮށްލާނެ. އެހެންނަމަވެސް އަޅުމެން ޕްރޮގްރާމެއް ކުރިއަށް ދާނީ ކުޑަ ބްރޭކަކަށްފަހު. އާދެ، ޕްރޮގްރާމް ބަލަން ތިބި ބޭފުޅުންނަށް ދެން އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ބްރޭކުގެ ކުރީގަ މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި ބަލާލީ ބާސްކެޓްގެ ގައުމީ ޓީމާ ބެހޭގޮތުން އަދި ގައުމީ ޓީމުގެ ކުރިއަށް އޮތް މުބާރާތާ ބެހޭގޮތުން މުހިންމު ވާހަކަތައް. އެހެންނަމަވެސް ހަމަ ބާސްކެޓްގެ އިތުރު މައުލޫމާތު ހަމަ ހިއްސާ ކުރުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ ދެ ބޭފުޅުން އަދިވެސް އެބަ ތިއްބެވި. އެޑަމް މި މަގާމަށް ހަވާލުވި ފަހުން ދެން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލެވިއްޖެ. އެހެންނަމަވެސް މިއަހަރު ދެން މިއޮތް ނިމެނީ އެހެންތޯ؟ އަދިވެސް އިންޑޯގަ ކުޅެވޭނީ ކޮން ދުވަހު ކަމެއް ބުނާކަށް ނޭނގެ. ތިބޭފުޅުން މިއަހަރަށް ޓާގެޓް ކޮށްފަ ހުރި މުބާރާތަކަށް ދެން ވާނީ ކިހިނެއްތޯ، ކޮބާތޯ މިހާރު ވިސްނުމަކީ؟ އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ދެން ވަރަށް ދެރަވެ ހިތާމަ ކުރާ ކަމެއް އެއީ. މިސާލަކަށް އަޅުގަނޑުމެން ނެޝަނަލް ޓީމް ތައްޔާރު ކުރަން ވެސް އިންޑޯ އިނގޭތޯ ބޭނުން ކުރަން މި ޖެހެނީ. ދެން އަޅުގަނޑުމެން މި ކޮންމެ ގޮތެއް ވެސް މިވަގުތު ކޮވިޑް ރިލޭޓެޑް ކޮންމެސް ކަމަކަށް ނަގާފަ ހުރީ. ދެން އަޅުގަނޑަށް ހަބަރު ލިބޭ ގޮތުން ދެން ވަރަށް އަވަހަށް އެތަން ހުސްވާނެ. ދެން ހުސްވީމަ އަޅުގަނޑުމެން އެކަމަ މީން ޓައިމް ވެސް އަޅުގަނޑުމެން އެންމެ ދުވަހެއް ވެސް ވަރަށް މުހިއްމު. އިނގޭތޯ؟ ނެޝަނަލް ޓީމަށް ހާއްސަކޮށް ހަމަ އެންމެ ދުވަހެއް ވެސް މުހިއްމު. ދެން ޕްލަސް އަޅުގަނޑުމެން މި ރާއްޖޭގެ ގާތްގަނޑަކަށް އަޅުގަނޑަށް ހީވަނީ ވޮލީ، ބާސްކެޓް، ނެޓްބޯޅަ، ޓީޓީ. އިނގޭތޯ؟ ހަމަ ބޭނުން ކުރަމުން ހަތަރު ވަރަކަށް ކުޅިވަރު ބޭނުން ކުރަމުން އައި ހޯލް. ގައުމީ ފެންވަރުގެ މުބާރާތެއް މި ބޭއްވެނީ އެތާގަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވީކެންޑް ލީގް ފަށައިގެން ގާތްގަނޑަކަށް ދެފަހަރަކަށް މެޗު ހުއްޓާލަން ވެސް ޖެހުނު ވާރޭ ވެހިގެން. އިނގޭތޯ؟ އެއީ އައުޓްޑޯގަ މި ކުޅެނީ. ދެން ހަމަ އިންޑޯގަ ކުޅޭނަމަކަ ނާންނާނެ. ދެން އަޅުގަނޑުމެންނަކީ އިންޑޯ ކުޅިވަރުތައް އެކަމަ އިންޑޯއެއް ނެތި މިއޮން ހުރިހާ ދުވަހު މި ކުރަނީ. ދެން އަޅުގަނޑުމެން އަނެއްހެން ހިނގާ ބަލަމާ މާލޭގަ މިހާރު އޮންނާނެ ދެ ބާސްކެޓް ކޯޓް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ކުޑަކުދިން ގާތްގަނޑަކަށް މި އިންޓަ ސްކޫލެއް އެންމެ ޖޫނިއާ ޓޯނަމަންޓް، އެ ޓޯނަމަންޓުގެ ކުޅޭނެ ގާތްގަނޑަކަށް 200 މެޗު. އިނގޭތޯ؟ ދެން ވަރަށް ބައިވަރު ސްކޫލްތައް ބައިވެރިވެގެން ކުޅޭ މުބާރާތެއް. ހަމަ އެއާއެކު އަޅުގަނޑުމެން ކްލަބްތަކުގެ މުބާރާތުގައި ވެސް ހަމަ ވަރަށް ގިނަ މެޗު ކުޅޭނެ. ގާތްގަނޑަކަށް މަހެއްގެ ތެރޭގަ ވަރަށް ޓައިޓުކޮށް ކުޅެގެން މި ނިންމެނީ. ރެސްޓު ވެސް ނުދީ ކުޅެގެން. ދެން އެތަން އަޅުގަނޑުމެންނަށް ލިބޭނެ ދުވަހެއް އަސްލު މިހާރު އެނގެން ޖެހޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް ޕްލޭން މި ކުރެވެނީ ކޮން މުބާރާތެއްތޯ އަޅުގަނޑުމެން ބާއްވާނީ، ކޮން މުބާރާތެއް. ދެން އަޅުގަނޑަށް އިނގޭ ގޮތުން، އިނގިފައި ގޮތުން ވެއްޖިޔާމު އިންޓަރނޭޝަނަލް ޓޯނަމަންޓްތަކެއް ވެސް އެބަހުރި. ވޮލީގެ އެބަހުރި އިންޓަރނޭޝަނަލް ޓޯނަމަންޓްތަކެއް. ދެން ހަމަ އެއާއެކު ޓީޓީގެ ވެސް އަޅުގަނޑަށް ހީވަނީ އެބައިންހެން. އެކަމަ އަޅުގަނޑުމެން މި ހަތަރު ކުޅިވަރު އަޅުގަނޑަށް ހީވަނީ ހަމަ އެ ދޭ އެންމެ ވީ އެންމެ އަވަހަކަށް އެތަނަށް ވަންނަން ދެއްތޯ. ދެން އެތަނުގެ ޝެޑިއުލް ހަދާނީ ހުރިހާ ކުދިން، ހުރިހާ އެސޯސިއޭޝަންތައް އިށީނދެގެން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން ވަރަށް އަވަހަށް އެކަން ވާނެ ކަމަށް. އިނގޭތޯ؟ ދެން މީން ޓައިމް އަޅުގަނޑުމެން ހަމަ އައުޓްޑޯ މި ކުރަން ޖެހެނީ. ދެން ކޮންކްރީޓުގަ މި ކުޅެނީ ބާސްކެޓް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ ކުޅުންތެރިންގެ އިންޖަރީ ހަމަ ރޭޓު އަރައިގެން ދާނެ. ދެން އެހެންވިޔަސް އަޅުގަނޑުމެންނަށް މިވަގުތު ދެން މި އިމާދުއްދީނާ ވާހަކަ ދައްކައި ވަގުތީ ގޮތުން އަޅުގަނޑުމެންނަށް އެ ތިން ދުވަހަކަށް އިންޑޯ، އިމާދުއްދީން އިންޑޯ ލިބިގެން އަޅުގަނޑުމެން ޓްރައިއައުޓް ވެސް ބޭއްވި. އެއީ ވާރޭ ޖެހުނީ ހުއްޓާލާކަށް ޓްރައިއައުޓެއް ނުބޭއްވޭނެ. ދެން އެގޮތުން އަޅުގަނޑުމެން އިމާދުއްދީން މި ބޭނުންކުރީ. ދެން ހަމަ އެއާއެކު މިހާރު އެޑިއުކޭޝަން މިނިސްޓްރީ އެއްކޮށް މަސައްކަތް އެބަ ކުރަން އެޓްލީސްޓް އަޅުގަނޑުމެން ގައުމީ ޓީމް ޕްރެކްޓިސްއަށް ކޮންމެސް ގޮތްތަކެއް ރޭވޭތޯ އިމާދުއްދީން ސްކޫލުން. ދެން ހީވަނީ ކުރިއަށް ލިބޭނެހެން. ދެން ސޯޝަލް އިންޑޯ ހަމަ ލިބޭހާ އަވަހަކަށް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ބޮޑަށް، އަޅުގަނޑު ބޮޑަށް މި ކޮންސެންޓްރޭޓް ކުރަނީ ހަމަ ޗެމްޕިއަންޝިޕް، އެމްބީއޭ ޗެމްޕިއަންޝިޕް ލެވެލްގެ ޓޯނަމަންޓްތަކެއް. ދެން އަޅުގަނޑުމެން ވަރަށް ޝޯޓް ޕީރިއަޑެއް ކަންނޭނގެ ލިބޭނެ. އެ އަޅުގަނޑުމެން އަންހެން ފިރިހެން އަދި މި ސެކަންޑް ޑިވިޝަން ވެސް ބާއްވަން ޖެހޭ. މިކަންކަމަށް އަޅުގަނޑުމެން ކޮންމެސް އަޅުގަނޑުމެންނަށް އެ ލިބޭ ޕީރިއަޑެއް ގޮތުން ދެން ބާކީ މީން އަޅުގަނޑަށް ހީވަނީ 4 މަސް. ހަތަރު އެސޯސިއޭޝަން މި ތިބީ. އެހެން ހަތަރު އެސޯސިއޭޝަނަށް ބެހުނަސް އެއީ ސެޕްޓެމްބަރ 1ން ފެށިގެން ބަހާލައިގެން ބަޔަކަށް މަހެއް މި ލިބެނީ. އެހެންވީމަ، ދެން އަވަހަށް ލިބޭނެ ގޮތެއް ދެން އަޅުގަނޑު މިނިސްޓްރީއަސް ވާހަކަ ދެއްކި. ދެން ވިދާޅުވި ހީވަނީ ވަރަށް އަވަހަށް ލިބޭނެ ހެނެއް. އަދި މީގެ އެއް އަހަރު ކުރިނަމަ އަޅުގަނޑު މި ވާހަކަ ނުދައްކާނެ ކަންނޭނގެ. އެހެންތޯ؟ ގައުމުގެ ހާލަތު މިހާރު ވަރަށް ބޮޑަށް ރަނގަޅު. ކޮވިޑްގެ ހާލަތު ވެސް ރަނގަޅު. އެހެންވީމަ ހަމައެކަނި ކުޅިވަރު ކުޅެން އޮތް ތަން މި ވަގުތު އެހެން ކަމަކަށް ބޭނުން ކުރުމަކީ ވަރަށް ގިނަ ބަޔަކު ކަންބޮޑުވާ ކަމެއް. އެހެންވީމަ މި ބާސްކެޓް ރައީސްގެ ހައިސިއްޔަތުން ކިހިނެއްތޯ ދެކެނީ؟ އަޅުގަނޑު އެންމެ ކަންބޮޑުވަނީ އެތާ ފްލޯއާ ދޭތެރޭ. އިނގޭތޯ؟ އެ ފްލޯއަކީ ބަރާބަރަށް ހަމަ ޔޫތު މިނިސްޓްރީން ގަވާއިދުން މަހަކު ދެފަހަރު ދެ ދުވަސް ހަމަ ނަގައިގެން ސަރވިސް ކުރަމުން އައި ތަނެއް. އިނގޭތޯ؟ އެއީ އެތަނުގެ ވުޑް ފްލޯއެއް އޮންނާތީ އެކަން. ދެން އަޅުގަނޑަށް ހިއެއްނުވޭ އެގޮތަށް އެހެން އޮންނާނީ ދެން ލިބޭއިރަކު. އެކަމާ ވަރަށް ކަންބޮޑުވޭ އަސްލު. އިނގޭތޯ؟ އެއީ އެ ފްލޯ އެހެން ސަރވިސް ކުރަމުން އަންނަތާ ވެދާނެ ކަންނޭނގެ އަޅުގަނޑު އެހެން އެތަން ދިނީއްސުރެ އެކަން އެގޮތަށް ކުރަމުން އައީ. ދެން މިހާރު އަޅުގަނޑުމެންނަކަށް ކޮވިޑަށް އެ ނެގިފަހުން އެކަން ވާގޮތެއް ވެސް ނުއެއް އިނގޭ. އެހެންވީމަ ވަރަށް ކަންބޮޑުވާ ކަމެއް އެތަނުގެ ފްލޯ ދެން އޮންނާނީ ކޮން ހާލަތެއްގަތޯ. އެއީ އަނެއްކާ އެތަން އަލަށް ކަންނޭނގެ މި އޭސީ ކުރެވުނީ. އަލަށް. އެހެންވީމަ ދެން ވާނީ ކިހިނެއްތޯ ވެސް ނޭނގެ. އެހެންވީމަ ވަރަށް ކަންބޮޑުވާ ކަމެއް އެއީ. އެ ލިބޭއިރު ވެދާނެ އަނެއްކާ އަލުން ފްލޯއެއް އަޅަންޖެހޭ ހާލަތެއްގަ. އެކަމާ ވަރަށް ގިނަ ވަގުތު ނަގާފާނެ ކަމަކަށް ވެދާނެ. ވަރަށް އެއީ އަޅުގަނޑަށް ހީވަނީ ހަމަ އަޅުގަނޑާ ދެން އެހެން އަނެއް މި އިންޑޯ ކުޅިވަރުތައް މުޅި އެހެން ކުޅިވަރުތަކުގެ ރައީސުންނާ ވެސް ވާހަކަ ދެއްކި. އެއީ އެންމެ އަޅުގަނޑުގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ފްލޯ. އެ ފްލޯއެއް ވާނީ ކިހިނެއްތޯ، ހަލާކުވެފަތޯ ނޫނީ ޑެމޭޖްވެފަތޯ. އެއީ އަޅުގަނޑުގެ އެންމެ ބޮޑު. އިނގޭތޯ؟ މިވަގުތު ހަމަ ވިސްނާއިރު ވެސް ހަމަ އިނގޭ ހަމަ ކިހިނެއްކަމެއް ނޭނގެ އަލަށް އޭސީ ކުރި ތަނެއްގަ އެއޮތީ އެއްޗެއް އަޅާ ފްލޯ ބޭނުންކުރޭ. އެހެންވީމަ އެކަމުގެ ވޮރީ އިނދޭ ހަމަ. މި ގައުމީ ޓީމްގެ ސްކޮޑެއް އެކުލަވާލާއިރުގަ ކޯޗެއްގެ ގޮތުން ވިސްނާނެ ކަންތައްތައް ހުންނާނެ. އެހެންތަ؟ މި ބޭނުންވާ ކުޅުންތެރިން ފަހަރެއްގަ މި ޓްރަޔަލްގަ ބައި ނުވެވެސް ހުރެދާނެ. އެހެންތަ؟ މި ކިހިނެއްތޯ ހަމަ ބޭނުންވާ ރަނގަޅު ސްކޮޑް 18 ކުޅުންތެރިންގެ ތެރޭގަ އެބަ ތިބިތޯ؟ މި އޯވަރޯލްކޮށް އަޅުގަނޑުމެން އެއްކަލަ މި ހަމަ ކުޅުންތެރިން ކްލަބް ވައިސްކޮށް ކުޅުންތެރިން ވިސްނާލިއިރު ބޮޑެތި ކްލަބްތަކުން ދެން އާންމުކޮށް މި ތިބެނީ ގައުމީ ޓީމަށް އަރާ ކުޅުންތެރިން. ބޮޑެތި ފަސްޓް ޑިވިޝަންގެ ފަސް ކްލަބެއް މިއުޅެނީ. ދެން ފަސް ކްލަބުން ވެސް އަޅުގަނޑުމެން ހަމަ އަނެއްހެން އުއްމީދު ކުރި ކުޅުންތެރިން ހަމަ އެއް ކުޅުންތެރިއެއް ދެ ކުޅުންތެރިއެއް ނޫނިއްޔާ ހުރިހާ ކުޅުންތެރިން ވެސް ހަމަ މި ޓާންއައުޓް ހަމަ އެ މި ޓްރަޔައުޓަށް އައި އިނގޭތޯ. އެހެންވީމަ ދެން ހަމަ އަޅުގަނޑު މި ދެ ކުޅުންތެރިއެއްގެ އެއްކަލަ ރިލީޒް ކަންތަކާ ވާހަކަ އޮފީސް ކަންތަކާ ވެސް ހަމަ ނާދެވުނު ކުޅުންތެރިން ވެސް ހަމަ އެ ހިއްސާކޮށްލި. އެހެންވީމަ ހަމަ އަޅުގަނޑު އުއްމީދު ކުރި ވަރަށް ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ޓްރަޔައުޓުގަ ކުޅުންތެރިން އައި. ދެން އެކަމަކާ ދޭތެރޭ މައްސަލައެއް ނެތް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ދެންމެސް ހަމަ އެޑަމް މާސީ ދެއްކި ވާހަކަ. ގައުމީ ޓީމް ކޯޗެއް ގޮތަށް އަޅުގަނޑުމެންނަށް އެންމެ ކަންބޮޑުވާން ޖެހޭ ކަމަކީ، ހަމަ އަދި ހަމައެކަނި މޮޅު ސްކޮޑެއް ނެގުމެއް ނޫން. އެ ސްކޮޑެއް ނަގާފަ އެ ސްކޮޑެއް އެފެކްޓިވްކޮށް ތަމްރީނު ކުރުން މުހިއްމު ކަމަކީ. ހަމަ ތަމްރީނު ކުރަން ބަލާއިރުގަ އަޅުގަނޑުމެން މިހާރު މި ދާން ޖެހެނީ އައުޓްޑޯ. އުސޫލެއް ގޮތުން އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ މި އިންޑޯ ނުލިބޭތީ އަޅުގަނޑު އައުޓްޑޯ މި ދާން ޖެހެނީ. އައުޓްޑޯ ދެން އެޑަމް އެ ފާހަގަކުރި ގޮތަށް ގޮސްގެން އިންޓެންސިޓީ ހައިކޮށް ޓްރޭނިން ހަދާއިރުގަ ވަރަށް ގިނަ ފަހަރަށް ހަމަ ކުޅުންތެރިން އިންޖަރީތަކާ ކުރިމަތިލާން ޖެހޭ. ކުޑަ ދުވަސްކޮޅެއް މުބާރާތަށް އޮތީ. ހަމަ އެކަހަލަ ހާއްސަކޮށް މުހިއްމު މަނޭ ކުޅުންތެރިންތަކެއް އިންޖަރީ ވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ހަމަ މި ފޫނުބެއްދޭވަރު ގެއްލުމެއް ވާނެ. މިހާ ކުޑަ ދުވަސްކޮޅު ތެރޭގަ ރިކަވަރީއަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންވީމަ ގައުމީ ކޯޗުގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ފަރިތަކުރާނެ ތަނެއްގެ މައްސަލަ. މިވަގުތަށް އާދެ ސޯޝަލް ސެންޓާ ބަންދުވެފަ އޮތީމަ އަބަދުވެސް އަޅުގަނޑުމެންނަށް މި ވާހަކައަކީ މި ތައްޔާރުވާން ގައުމީ ޓީމެއް ބޭރަށް ފުރާއިރު ތައްޔާރުވާން ސޯޝަލް ސެންޓާ ލިބޭ. އުނދަގުލުން ނަމަވެސް ލިބޭ އެތަން. އެހެން ނަމަވެސް މިހާރު މި ހާލަތު އަޅުގަނޑުމެންނަށް އެއްގޮތަކަށް އެތަން އަދި ލިބޭ ކަހަލަ ގޮތަކަށް ނޫން އޮތީކީ. ދެން ލިބޭނެ ވާހަކަ ދަންނަވާފަ އޮތީ އެސޯސިއޭޝަން ވެސް. އެހެން ނަމަވެސް އަދި އަޅުގަނޑުމެން ކުރަން މި ޖެހެނީ އައުޓްޑޯ ކަމަށް ވާތީ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ އެއީ. އެހެންވީމަ ދެން މިސާލަކަށް އަޅުގަނޑު މިހެން ދެންނެވިޔަސް ގިނަ ފަހަރަށް މި ބައްލަވާ ބޭފުޅުން ވެސް އެހާ ބޮޑަށް އެއްކަލަ މީ ކިހާ ވަރެއްގެ ކަމެއް ކަމެއް ނޭނގިދާނެ. އެހެންވީމަ ފުޓްބޯޅައިގެ ޓާމުން ދަންނަވަންޏާ ގައުމީ ފުޓްބޯޅަ ޓީމު ފުރަން އަނެއް މަހަކަށް ވީމަ ވެލިދަނޑުގަ އެއްމަސް ވަންދެން މިތަނުގަ ރާއްޖޭގެ ވެލިދަނޑުގަ ޕްރެކްޓިސް ކޮށްފަ އެކޮޅުން ގޮއްސަ ރަނގަޅު ގްރާސް ދަނޑެއްގަ މުބާރާތް ކުޅުން ކަހަލަ ކަމެއް މީ. އެހެންވީމަ އެގޮތަށް ވިސްނާލައިފިޔާ މި ވަރަށް ބޮޑު ކަމެއް އަސްލު ހަގީގަތުގަ މި ވާހަކަ ދައްކަނީ. އެހެންވީމަ ރަނގަޅު ތަނެއް އަޅުމެން މުބާރާތް ކުޅޭ ފެންވަރުގެ ތަނެއް އަޅުމެން ތަމްރީނު ކުރަން ލިބުމަކީ ކޯޗެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހަމަ އެންމެ ބޭނުން އެއްކަންތައް. މި އަނެއް ހިނގާ ބަލާލަމާ މިސާލަކަށް އަޅުގަނޑުމެންގެ ކޯޗު އިނގޭތޯ. މި ކޯޗިން ޓީމުން ހައި އިންޓެންސިޓީ ޓްރޭނިންއެއް ހަދާ ބޭރުގަ ބަރާބަރު ދެ ހަފްތާ ހިނގޭތޯ ހެދޭނެ. ދެން އަޅުގަނޑުމެން އެކުދިން ގޮވައިގެން ހޮސްޕިޓަލަށް ދާން ޖެހޭ. އިނގޭތޯ؟ އެއީ ހަމަ އެ ފުންމުމާ މި ހުރިހާ ކަމެއް ހުރި ފެށުނީއްސުރެ ބައެއް މީހުން ބުނާނެ އެކުދިން ކުޅެމުން އައީ އެތާގަ. އެކަމަ އެހެނެއް ނޫން. ޕްރޮފެޝަނަލް ލެވެލްއެއްގަ މި ސެމީ ޕްރޮފެޝަނަލް ގޮތަށް ކުޅޭ ގިނަ ކުދިންނަކީ ހަމަ ބޭރުގަ ވަރަށް ނުކުޅޭނެ އިނގޭތޯ. ހަމަ ނުދާނެ އިނގޭތޯ. ވަރަށް މަދު ކުއްޖެއް ބޭރަށް ގޮސް ކުޅޭނެ. ރެކްރިއޭޝަނަލް ގޮތަށް ކުޅޭ ކުދިންނާ ދެން އެހެން ލެވެލްތަކަށް ކުޅޭ ކުދިން މި ބޭރު ގިނައީ. ހަމަ ސެމީ ޕްރޮފެޝަނަލްކޮށް ޓީމްތަކަށް، ފަސްޓް ޑިވިޝަން ބޮޑެތި ޓީމްތަކަށް ކުޅޭ ކުދިން ހަމަ ނުދާނެ. އެކުދިންގެ އިންޖަރީތައް ބޮޑުވޭ އިނގޭތޯ. ބައެއް ކުދިންގެ އިންޖަރީތައް އެގްޒިސްޓިން އެއްޗެހި ބޮޑުވޭ. އަނެއް ބައި ކުދިން އިންޖަރީ ވޭ. އަޅުގަނޑުމެންނަށް ކުރީގަވެސް ފެނިފަ ހުރި ކަންތައްތައް މީ އިނގޭތޯ. އަޅުގަނޑުމެން 2019ގަ އަޅުގަނޑުމެން އެންމެ ފަހަރަކުވެސް ބޭރަށް ނުނެރޭ އިނގޭތޯ. ހަމަ އަނެއް ސޯޝަލް އިންޑޯގަ އަޅުގަނޑުމެން ޓްރޭން ކުރީ. ބައެއް ދުވަސް ދުވަހު ހެނދުނު އަނެއް ބައެއް ދުވަސް ދުވަހު ރޭގަނޑު ދެން ހަމަ މި ހުރިހާ ކަމެއް ގޯ ތުރޫ ކޮށްގެން އަޅުގަނޑުމެން އިންޑޯގަ ޕްރެކްޓިސް ކުރީ. ދެން ޔޫތު ސެންޓާގެ ތިބޭ ބޭފުޅުންނަކީ ވަރަށް އެއްބާރުލުން ހަމަ ދެއްވާ ބޭފުޅުން. ދެން އެ ވަރަށް މަސައްކަތުން އެކަން ކުރީ. އެހެންވީމަ މިހާރު އަނެއްކާ ބޭރަށް ނެރެގެން ކަމެއް ދިމާވާނީ ނޫނީ އެ އަޅުގަނޑުމެންނަށް ވެސް އިނގޭނެ ދެއްތޯ ވާނެ ގޮތެއް. އަދި އަމުދުން މި ހާލަތުގައި ކުޅުންތެރިން އެހާ ކޮންޑިޝަން ރަނގަޅު ނޫންއިރު. ނޫންއިރު. އަދި ޕްލަސް ވިސްނާލަ މާދަމާ ވެސް ހަމަ ކެންސަލް ވެދާނެ އިނގޭތޯ ޕްރެކްޓިސް. އެއީ ޕްރެކްޓިސް ކުރަނިކޮށް ހަމަ ވާރޭ އޮއްސާލީމަ ދެން އެ ހިސާބުން އެ ދިޔައީ ކަންތައް އިނގޭތޯ. އެ މެޗު ތެރެއިން އަޅުގަނޑުމެން ކުރީގަ، ވަރަށް ކުރީގަ އަޅުގަނޑު ހަނދާން ހުރޭ ޔޫތު ކަޕް އެއްޗެއްގަ ހަމަ ވާރޭ ވެހުނީ މަޑުކޮށްލާފަ ހިކުނީމަ އަނެއްކާ އަރައިގެން ކުޅެން އެކަހަލަ ގޮތަކަށް. އެހެނެއް ނެޝަނަލް ޓީމެއް ތައްޔާރެއް ނުކުރެވޭނެ އިނގޭތޯ. މި އެޑަމް ނެޝަނަލް ޓީމްގެ ވާހަކަ އަޅުގަނޑުމެން ފާހަގަކޮށްލީ. ދެން އަދި ބާސްކެޓަކީ ހަމަ އެކަނި ނެޝަނަލް ޓީމްގެ މައްޗަށް ބިނާވާ ކުޅިވަރެއް ނޫން. ޖޫނިއަރ ޓީމްތަކެއް ވެސް އެބައޮތް، އަންހެން ޓީމް ވެސް އެބައޮތް. ހަމަ ވަރަށް ރަނގަޅު ކުޅުންތެރިން ތިބި ޓީމްތަކުގެ ވާހަކަ މި ފާހަގަކުރަނީ. ކިހިނެއްތޯ އެ ޓީމްތަކުގެ؟ މި އަޅުގަނޑުމެން މިހާރު މިއަދު އަޅުގަނޑުމެން ސްކޮޑު ހަމަ ދެން އިއުލާން ކުރާނެ އިނގޭތޯ. ހަމަ އިއުލާން ކުރުމާއެކު އަޅުގަނޑުމެން މި ކްލަބްތަކާ އެއްކޮށް މަޝްވަރާ ފެށޭނެ. މިހާރު ތިބި ސްކޮޑުގަ ނުހިމެނޭ ކުޅުންތެރިންނަށް މި އައުޓްޑޯގެ މުބާރާތެއް ކޮންމެސް ލެވެލްއެއްގަ ގެންދަން އިނގޭތޯ. ދެން އަންހެން އިންކްލޫޑެޑް. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން އެބަ ވިސްނަން މީގެ ކޮމްޕޯނަންޓެއް ގޮތަށް ހަމަ މި ވެކްސިން ޖެހި 12 އަހަރު މަތީގެ ގްރޫޕް އިނގޭތޯ. އެ ދެން ވަރަށް ބޮޑު އޭޖް ގްރޫޕް އަޅުގަނޑުމެންގެ ތެރޭ. އެކުދިންނާ ދޭތެރޭގަ އަޅުގަނޑުމެން ހަމަ ޖެހޭ އެކުދިން ވާދަވެރިކޮށް ކުޅެ. އެވަރެޖް ގޮތެއްގަ ރާއްޖޭން ބޭރުގަ އަނެއް ޖޫނިއަރ ކުދިން ކުޅޭނެ ހަމަ ގާތްގަނޑަކަށް 20، 30 މެޗު އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ކުދިން މި ވާދަވެރި ކުޅުން ގިނަކުރަން. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން މި ވީކެންޑް ލީގުގެ މި އެތި ކުރިއަށް ގެންދާނީ އެކަހަލަ ސިސްޓަމަކަށް. ގެންދާއިރުގަ މި 12 އަހަރު މަތީގެ މި ވެކްސިން ޖެހި ކުދިންނަށް ބައިވެރިވެގެން ކުޅެވޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ގެންދާނެ. ގެންދާއިރު މި އަޅުގަނޑުމެން ބޮޑަށް ފޯކަސް މި ކުރަނީ ހުރިހާ ދިމާލެއްގަ މި އަޅުގަނޑުމެންނަށް ޓަޗް ކުރެވޭނެ ކަމަށް. އެ އަންހެން ފިރިހެން މި ރިކްރިއޭޝަނަލް ކުދިން ވެސް ކުޅެވޭނެ. ދެން ކުޑަކުދިންނަށް ކުޅެވޭނެ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން ހަމަ ޓާގެޓް އެބަ ކުރަން މިހާރު ގާތްގަނޑަކަށް ދެ 3 އޮން 3 އެއް މަސް ތެރޭގަ ބާއްވަން. މި ހަމަ ފީބާ ކޮލިފިކޭޝަނަކަށް ތައްޔާރުވާން ވެގެން. އެއީ އަންނަ އަހަރުގެ އެއްޗަކަށް ތައްޔާރުވާން ވެގެން. އެހެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ޝޯޓް ޕީރިއަޑެއްގަ 3 އޮން 3ތަކެއް ވެސް އެބަ ރާވަން. އިނގޭތޯ؟ ދެން ވަރަށް ބޮޑު ކޮންސާނެއް އެއީ. މީގަ ކުރީގަ މިވާ ގޮތަކީ ނެޝަނަލް ޓީމާ ކްލަބްތަކަށް އެއް ލެވަލެއްގަ އެގްޒިސްޓް ނުވެވޭ ޕޮއިންޓަކަށް ގޮއްސަ އޮންނަނީ. ދެން މިހާރު އަޅުގަނޑުމެން ކޯޗިން ސްޓާފުން ގެނެއްސަ އަޅުގަނޑުމެން މިހާރު މި ކުދިން ކާރި، ކޯޗުން ކާރި އެދިފަ އޮންނާނީ މި ދޭތި އެއް ލެވަލެއްގަ އެގްޒިސްޓް ވެވޭނެ ގޮތްތަކެއް ހޯދަން. އޭގެ މާނަޔަކީ މާދަމާ ޓީމަކުން އެންމެ ކުއްޖެއް ނަގާފަވެސް ނެޝަނަލް ޓީމް ތައްޔާރު ކުރެވިދާނެ. އެހެންމަ އެ ޓީމު ނުޖެހޭ މުބާރާތް ހުއްޓާކަށް. އެހެން މީތި ކޯއެގްޒިސްޓް ވެވޭ، މި ދެބައި ނެޝަނަލް ޓީމާ ކްލަބްތަކާ ކޯއެގްޒިސްޓް ވެވޭނެ ގޮތެއް ހޯދަން މި ކުދިންނާއި ހަވާލުކޮށްފަ އޮންނާނެ. އޭގެ ރަނގަޅު ޕްލޭނެއް ހަދައިގެން އަންނަ އަހަރުގަ އެކަން ކުރަން. އިނގޭތޯ؟ ދެން މި މުބާރާތުގެ ވާހަކަ ފާހަގަކޮށްލި. ދެން މި އަހަރަށް ލިބޭ އެއްމަސް ދުވަސް ތެރޭގަ މި ކޮންމެސް ވަރަކަށް ހަމަ އެހެން މުބާރާތައް ބޭއްވޭތޯ މަސައްކަތް ކުރާ ވާހަކަ. ދެން ބާސްކެޓަކީ އިންޓަރނޭޝަނަލް މުބާރާތައް މީ ކުރިސް ބާއްވާފަ އޮތް ކުޅިވަރެއް. އެހެންމަ ކިހިނެއްތޯ ވިސްނުން ހުރީ؟ ދެން މި އަހަރު މި ނިމުނީ ކަންނޭނގެ. ކިހިނެއްތޯ އަންނަ އަހަރު ތިބޭފުޅުން އެބަ ހުރިތޯ އިންޓަރނޭޝަނަލް؟ މި އަޅުގަނޑުމެން ކޮވިޑް އައުމަށް ކުރިން އިންނާނެ މި އަންހެން ސާބާ ޗެމްޕިއަންޝިޕް ދެވަނަ ބާއްވަން ވެގެން އަޅުގަނޑުމެންނަށް ފުރުސަތު ލިބިފަ. އިނގޭތޯ؟ ދެވަނަ ސާބާ ޗެމްޕިއަންޝިޕް. ދެން އަޅުގަނޑުމެން އެކަންތަކުގަ މި ޑިލޭވެގެން މިއައީ. ދެން ބޮޑަށް ހީވަނީ އަންނަ އަހަރަށް ހެން ފޯލްވާނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ އަންހެން ބާސްކެޓަށް ބަލާފަ އަޅުގަނޑުމެން އެބައުޅޭ ދެ މެޑަލް. އިނގޭތޯ؟ ސަރަހައްދީ. މި ފިރިހެން ބާސްކެޓުގެ އެބައުޅޭ އެއް މެޑަލް. އެހެން ވެއްޖެއްޔާމު އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެން ފިރިހެން ކުދިންނަށް ވެސް ބޭއްވި ސާބާ ޗެމްޕިއަންޝިޕް މާލޭގަ. ހަމަ އެގޮތަށް އަންހެން ކުދިންނަށް އަޅުގަނޑުމެން ބާއްވަދޭން ބޭނުން. އެއީ އަޅުގަނޑުމެން އުއްމީދު ކުރޭ ކުދިން ތަންކޮޅެއް ރަނގަޅު ނަތީޖާއެއް ގެންނާނެ ކަމަށް. އެހެން އެ އޮޕޮޗުނިޓީ ލިބިފަ އޮތީމަ މިހާރު ވާހަކަ މި ދެކެވެނީ، އަނެއް ސާބާޔާ ވެސް ވާހަކަ ދެކެވެނީ މި އަންނަ އަހަރުގެ ކިހާ ހިސާބެއްގަތޯ އޭތި ޕްލޭން ކުރާނީ. އެ އަޅުގަނޑު ވެސް ބޭނުމެއް ނޫން މި އަހަރު މިހާ މި ބަޖެޓް ޓައިޓް ކޮމާ މި ހުރިހާ ކަމެއް އޮތީމަ މި އަހަރަށް ކޮންމެހެން އެކަން ފޯކަސް ކުރާކަށް. އަންނަ އަހަރަށް ބޮޑަށް. އަދި މި އަޅުމެން ސަރަހައްދީ ޓީމްތަކުގެ ފެންވަރަށް ބަލާއިރު ވަރަށް ރަނގަޅަށް އިނގޭނެ. ދެން ހުރިހާ ގައުމުތަކެއް ވެސް މި ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ގަބޫލު ކުރެވެނީ ރަނގަޅު ފަރިތަކުރުންތަކެއް ނުދާނެ ކަމަށް. އެހެން ކަމަށް ވާ ނަމަ ކިހިނެއްތޯ ސާބާގަ އަޅުމެންނަށް މި އުނދަގޫ ޓީމްތައް ފަސޭހަ އެގޮތަށް ބަލާއިރު ކިހިނެއްތޯ ފާހަގަ ކުރެވެނީ؟ މި އަޅުގަނޑަށް މި އެސޯސިއޭޝަނުން މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖާމު މިދިޔަ ކޮވިޑުގެ ހާލަތުގެ ތެރޭގަ ބަނގްލަދޭޝް ޓީމު އަނެއް ކްލަބް ލެވަލްގެ މުބާރާތެއް ކުޅެ އެ ޗެމްޕިއަންޝިޕެއް ނިންމާފަވޭ. މާނަޔަކީ އެ ބަނގްލަދޭޝް އެ ޓީމަށް މާ ކުރިން ވެސް މި އެބޭފުޅުން މިކަން ހޯސްޓް ކުރަން އުޅޭކަން ނޫނީތަ ކޮންމެސް ގޮތަކުން ތައްޔާރީތައް ފަށާފައި އޮތީ. އެހެންނަމަވެސް އެހެން ޓީމެއް އަޅުގަނޑުމެން އެގޮތަށް އެހެން ގައުމަކުން މުބާރާތްތަކެއް ކޮށް މި ތައްޔާރުވި ތަނެއް އަޑެއް ނާހަން އަޅުގަނޑުމެން. ދެން ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ދެން އެހެން ޓީމްތައް ވެސް އުޅޭނެ ހަމަ އަޅުގަނޑުމެން މި އުޅުނު ހާލުގަ ހެން ހަމަ ވާހަކައަކީ ބޮޑު ތައްޔާރީތަކެއް ނުވާނެ. އެހެންނަމަވެސް ކްލަބް ލެވަލްގެ ކޮންމެސް ވަރަކަށް ކުޅުންތަކެއް ކުޅެފަ ހުރެދާނެ. އެހެންމަ މި ހާލަތަށް ބަލާއިރު ހަމަ ހުރިހާ ޓީމެއް ގާތްގަނޑަކަށް އެއްވަރުކަމަށް މި ބަލަނީ ވާނެ. އެހެންނަމަވެސް ހަމަ ދަތި ހާލަތެއް މި ދޮޅު އަހަރެއްހާ ދުވަހު ކުޅުމަށް ހާއްސަކޮށް މި ކޮމްޕެޓިޓިވް ލެވަލް މުބާރާތްތަކާ ދުރުގަ ތިބެފަ ބޮޑު މުބާރާތަކަށް ދާއިރުގަ ހަމަ ވަރަށް ރަނގަޅަށް ޕްރެޕަރޭޝަން އެއްޗެހި ވާންޖެހޭނެ. ދެން ހަމަ ތި ދެންނެވި ގޮތަށް އެހެން ޓީމްތަކަށް ވެސް އަޅުގަނޑު މި ގަބޫލެއް ނުކުރަން ވާހަކައަކީ ވަކި ބޮޑަށް ތައްޔާރުތަކެއް ވެފަ ހުންނާނެ. އެމަ އެމަ ދާދި އެއްވަރެއް ވާނެ ކަމަށް ގަބޫލު ކުރެވޭ. ތައްޔާރީގެ ގޮތުން އަޅުގަނޑަށް ހީވަނީ އާދެ މި ދެންނެވި ބަނގްލަދޭޝް އަޅުގަނޑު ފާހަގަކުރަނީ މުބާރާތްތަކެއް ކުޅެފައިކަން. ދެން އެހެން ޓީމްތައް އަޅުގަނޑަށް ހީވަނީ އެހެން ކަންނޭނގެ އޮންނާނެ. ދެން އެހެންނަމަވެސް މި ބަނގްލަދޭޝް ޓީމަކީ ހަގީގަތުގަ މި ރާއްޖެ ޓީމަށްވުރެ އަނެއްހެން މޮޅު އަޅުގަނޑުމެން ކޮޅަށް ގިނައިން އަޅުގަނޑުވުރެ އެބޭފުޅުން ބަނގްލަދޭޝް އިންނާނެ މޮޅުވެފަ. މިސާލަކަށް ދަންނަވަންޏާމު އަޅުގަނޑުމެން އަނެއް އަށެއްކަ ފަހަރު ކުޅެގެން ދެ ފަހަރު އަޅުގަނޑު ހަނދާން ވަނީ މި ފާއިތުވެދިޔަ ދެތިން އަހަރު ތެރޭ އަޅުގަނޑު މޮޅުވެފަ އިންނާނެ. އެކޮޅުން އޮންނާނެ ހަ ފަހަރު ވަރު އަޅުގަނޑު ވާހަކައަކީ އެ ރޭޝިއޯގަ މޮޅުވެފަ އޮންނާނެ. ހަމަ އެގޮތަށް ލަންކާ ވެސް އަޅުގަނޑު މި ފެންވަރު ގޮތުން މަތި ގޮތަށް ފެންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ބަލި ކޮށްފަ ހުންނަ ބަލި ކޮށްފައި ދެ ޓީމް އަޅުގަނޑު ބަލި ކުރެވޭނެ ދެ ޓީމް. އެހެންމަ ދެން ހަމަ ވަރަށް ބޮޑަށް ބިނާވާނެ އަޅުގަނޑުމެން ތައްޔާރީވާ ވުމަކަށް މި ދެންނެވި ރިޒަލްޓްތައް. އަދި ދެން ޕްރޮގްރާމް ނިންމާލުމުގެ ވަގުތު ދާތީ އެކީގަ ނިންމާލަމުން އެއްލި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ދެން އަޅުގަނޑު ހަމަ މި ބޮޑަށް އަޅުގަނޑު މި ފަހަރު މި ޕްރޮގްރާމްގަ އަޅުގަނޑު މި ވާހަކަ ދެއްކެނީ ގައުމީ ޓީމްގެ ހެޑް ކޯޗު ގޮތަށް ވީމަ އަޅުގަނޑު ހަމަ މި އެދުމަކީ ވާހަކައަކީ މި ޓީމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅު މަސައްކަތްތަކެއް ކުރޭ، ރަނގަޅު ކާމިޔާބީއެއް، އެންމެންގެ މަސައްކަތުން ރަނގަޅު ކާމިޔާބީއެއް ހޯދި ހަމަ މެޑަލްއަކާ އެއްކޮށް އެނބުރި ރަށަށް އައުން. ދެން އެކަން ކުރެވޭނީ ހާއްސަކޮށް އަޅުމެންނަށް މި ވަރަށް ބޮޑު އެހީތެރިކަމެއް ބޭނުންވާނެ ކްލަބްތަކުން. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ މި ލޯކަލް، ހުސް ލޯކަލް ކޯޗުން ވީމަ ހަމަ މި ހަމަ ރާއްޖޭގެ ބޮޑެތި ކްލަބްތަކުގެ ކޯޗުން ކޮންމެ ކްލަބެއްގެ ހަމަ މި ހެޑް ކޯޗު މި ހުންނަނީ ހަމަ އެސިސްޓެންޓް މި ވާހަކައަކީ އަޅުގަނޑު ޕެނަލްގަ. އެހެންމަ އުއްމީދު ކުރަން ހުރިހާ ކުލަބަކުން ވެސް މިއަށް ވަރަށް ބޮޑަށް އެއްބާރުލުން ދީގެން ކުޅުންތެރިންގެ ވާހަކައަކީ ކުޅުންތެރިންނަށް އެ ދިމާވާ ދަތިތަކާ ޗެލެންޖެސްތަކަށް ކްލަބްތަކުން އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް ކޯޗިން ޕެނަލްއާ ޑިސްކަސް ކުރަންޖެހޭ ކަންކަން ޑިސްކަސްކޮށް، އެސޯސިއޭޝަނާ ޑިސްކަސްކޮށް، އެންމެން ބާސްކެޓް ކޮމިއުނިޓީ އެންމެން ވާހަކައަކީ ހިތްހަމަޖެހިގެން ވާހަކައަކީ މިކަމާ ރެޑީ ވެގެން މި އަޅުމެން މިކަމާ ގެން ގޮސް ރަނގަޅު ނަތީޖާ ހޯދަން އަންނަ ފަހަރެއް ކަމަށް ހެދުން. އެހެންމަ ހަމަ ހުރިހާ ފަރާތެއްގެ އެއްބާރުލުން ޖުމްލަކޮށް އަޅުގަނޑު ބޭނުންވާ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އެޑަމް ދެން ނިންމާލަމުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ. މި އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެންނާ މި އިންޓަރނޭޝަނަލް ލެވެލްގެ އެންމެ ވާދަކުރާ މި ބޫޓާން، ނޭޕާލް ދެން އެންމެ ވާދަކުރާ ދެން ސްރީލަންކާ، ބަންގްލަދޭޝް މިތަންތަނުގަ ހުންނާނެ އިނގޭތޯ އިންޑޯ ކޯޓް. އަދި އެއީ ފާހަގަކުރެވޭ އިންޑޯ ކޯޓެއް ނެތިގެން ފަރިތަ ނުކޮށް ނުތިބޭ. ނުތިބޭ. އެކުދިން ޖަހާނެ ދުވާލަކު 1500 ޝޮޓު އިނގޭތޯ. އަޅުގަނޑުމެން ކުދިން ޖެހޭނެ 2 ގަޑިއިރު 3 ގަޑިއިރު ތެރޭގަ ކޯޓުން ފައިބަން އިނގޭތޯ. އެހެންވީމަ އެ ލެވެލްއަށް އަޅުގަނޑުމެން މި ވާދަ ކުރަނީ އިނގޭތޯ. ދެން އެހެންނަސް އަޅުގަނޑުމެންނަސް ވަރަށް ބައިވަރު މިކަންތަކުގަ އެހީތެރިކަން ލިބޭ މިނިސްޓްރީގެ ފަރާތުން ވެސް. އެކަމު އަޅުގަނޑުމެން އަތުގަ އެ ފެސިލިޓީ ހުންނަނަމަ ނެރެވޭ ނަތީޖާ ވެސް ތަންކޮޅެއް ތަފާތުވާނެ. އެހެންމަ އަޅުގަނޑު އަސްލު އުއްމީދު ކުރަނީ ނިންމާން އަޅުގަނޑުމެންނަށް އެ ފެސިލިޓީ ލިބޭނެ ދުވަހެއް އިނގޭތޯ. އަޅުގަނޑު ވެސް ހަމަ އަންޑަސްޓޭންޑް ވޭ މި ކޮވިޑް ސިޓުއޭޝަންކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވެސް ކޮންމެސް ދުވަހަކުން މިކަން ވާން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެއީ އޭރުން އަޅުގަނޑުމެންގެ ހަމަ ބާސްކެޓް އެހެން ލެވަލަކަށް ގެންދެވޭނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ޖޫނިއާގަ ވެސް، ޖޫނިއާ އޭރިއާގަ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކުރިއަށް ދެވޭނެ. މި ސީނިއާ އަންހެން ފިރިހެން ހަމަ މި ސަރަހައްދުގަ ހަމަ އަޅުގަނޑުމެންގެ ޓެލެންޓް އެބަހުރި ދެއްތޯ. އެހެންމަ އަޅުގަނޑުމެންނަށް ހަމަ އެ ވަރަށް ރަނގަޅު ހިސާބަކަށް ދެވޭނެކަން ދެން އުއްމީދު ކުރަން. ދެން ފެސިލިޓީ އަޅުގަނޑުމެންނަށް ލިބުން އަވަހަކަށް އަޅުގަނޑުމެން އެކަމަށް އުޅޭނެ. ދެން އެޑަމްގެ ވާހަކަ ނިމުނީމަ އަޅުގަނޑު ހަމަ ނިންމާލަން ސުވާލެއް ކޮށްލާނަމޭ. ދެން އަޅުގަނޑު ޕްރޮގްރާމް މި ފަހަކަށް އައިސް ހަމަ ކޮންމެ ބޭފުޅަކަސް މި ސުވާލެއް އަމާޒުކޮށްލަން. ކުޅިވަރާ ބެހޭ ވަޒީރު އިނގޭތޯ މި ދެން ވަރަށް ގިނަ އެސޯސިއޭޝަންތަކުގެ ތައުރީފް އަބަދުވެސް ލިބޭ ވަޒީރެއް. އެހެންނަމަވެސް ވަރަށް ގިނަ ދުވަސްތަކެއް ވެއްޖެ އެހެންތޯ މި މަގާމުން އެކަހެރި ކުރެވިފަ ހުންނަތާ. އެކަމުގެ ސަބަބުން ވަރަށް ގިނަ ދަތިތަކެއް އެސޯސިއޭޝަންތަކަށް ކުރިމަތިވާ ކަމަށް ހުރިހާ އެސޯސިއޭޝަނުން އެބަ ފާހަގަ ކުރޭ. އެކަމުގެ ސަބަބުން ދާންޖެހޭ ސްޕީޑުގަ ކުޅިވަރު ނުދާ ކަމަށް ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަ ކުރޭ. ކިހިނެއްތޯ އެޑަމް ގަބޫލު ކުރައްވަނީ؟ އަޅުގަނޑަށް ހާއްސަކޮށް ވަރަށް އުނދަގޫ އިނގޭތޯ. މި މިނިސްޓަރ މަހްލޫފް އަޅުގަނޑުމެންނާއެކު ހަމަ އެސޯސިއޭޝަންތަކުގެ ރައީސުންނާއެކު ވަރަށް ޕާސަނަލް ލެވެލްއެއްގަ މަސައްކަތް ކުރޭ. ދެން މިހާރު މިނިސްޓަރ ނުހުންނާތީވެ އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ. ދެން އަނެއްހެން މި އަޅުގަނޑުމެން ކަންކަމުގަ ޑިސްކަސް ކުރުމާ، މި ކަންކަން ކުރުމާ، ރޭވުމާ، މި މިސާލަކަށް އަޅުގަނޑުމެން ސާބާ ޗެމްޕިއަންޝިޕް އައިމަ ކިހިނެއްތޯ ދާނީ ކުރިއަށް، އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ، އިންޑޯއެއް ނެތޭ. ދެން އެ ވާހަކަ ދައްކާލާނެ މީހަކު ހުރުން. އެއީ އަޅުގަނޑުމެންނަށް އަސްލު ލިބޭ ހިތްހަމަޖެހުމެއް. ދެން މިނިސްޓަރ ނުހުންނާތީ ދެން ވަރަށް އުނދަގޫވޭ އަސްލު އިނގޭތޯ. ހަމަ ދެން އަނެއްހެން ބުނަންޏާ ގާތްގަނޑަކަށް ވަރަށް އުނދަގުލުން މި އިނގޭތޯ ކަމެއް އަޅުގަނޑުމެން އެތަނަށް ގޮސްގެން އެހެން މީހުންނާ ވެސް ބައްދަލު ކޮށްގެން. އެކަމު މިނިސްޓަރ ހުންނައިރު ވާހާ ފަސޭހައެއް ނޫން. އެހެން ރައީސެއްގެ ހައިސިއްޔަތުގަ އެދޭ އެދުމަކީ ކޮބާތޯ މިކަމުގަ؟ އެކަމަށް ދެން ކޮންމެސް ހައްލެއް ލިބި މިނިސްޓަރުވެސް އެތާ ހުރުން އިނގޭތޯ. ދެން އަވަހަށް އެކަމަށް ހައްލެއް ލިބިގެން މިނިސްޓަރު އެތާ ހުރުން ދެން އަޅުގަނޑުގެ އެންމެ ބޮޑު އެދުމަކީ އެއީ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އިއްލި. އަދި ހަމަ އެއާއެކީގަ އެޑަމް މި ބާސްކެޓާ ބެހޭ ގޮތުން ވަރަށް މުހިންމު ވާހަކައެއް ތި ހިއްސާ ކުރެއްވީ. އަދި ހަމަ އެއާއެކީ އަޅުގަނޑު އެދެނީ އިއްލިގެ ކޯޗުކަމުގެ ދަށުން ގައުމީ ޓީމަށް ހަމަ ކުރިއެރުމާ ކާމިޔާބީ އިނގޭތޯ. އަދި އަޅުގަނޑުގެ ޕްރޮގްރާމް ނިންމާލާނީ ބާސްކެޓާ ގުޅޭ މުހިންމު ވާހަކަތަކެއް ބެލުންތެރިންނަށް އަޑުއިވިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.